เป๋นไตเจ็ดยอดมาออกอากาศในเวลานี้ ก็อนุสนธิก็มาจากว่า วันนี้ท่านพระครู ท่านหื้อ ท่านเมตต๋า หื้อได้มาจัดแตนรายก๋านธรรมะเพื่อสืบสานและแรงบันดาลใจ๋ ดำเนินรายก๋านโดยพระครูประภัสชัยคุณ และก็คณะของวัดป่าเส้าน้อย ป่าเส้าน้อยนี่บ่แน่ใจ๋ว่าอยู่ตี้ไหน คงจะเป๋นจังหวัดละปูนก็ว่าจั่งใดนี่บ่ฮู้เนาะ ก็ผู้กองท่านพระครูได้บอกก็เลยดีใจ๋ว่า เออ ก็จึงเป๋นคนตี้ชอบแบบเผยแผ่อยู่แล้ว ก็เลยว่า ก็ยินดีฮับ ตั้งแต่เจ๊ามาก็ขวนขวายหาเครื่องโทรศัพท์ เพราะว่าโทรศัพท์ตี้อาตมาอู้เนี่ย มันมีสองซิมอยู่ในเครื่องเดียวกั๋น ก็เลยแยกซิมออกมา ก็ไปได้โทรศัพท์มา บ่ฮู้ว่าจะใจ๊ได้บ่ได้ บ่ฮู้ ก็เลยเอาซิมในโทรศัพท์ตี้มีสองซิมนี่ออกมาแยก ซ้ำหายไปเหีย ของอยู่ได้อยู่เขียมก็ซ้ำหายไปเหียเนาะ ของบ่เขียมหายาก ก็เลยบ่ได้ใส่ซิม ต้องเอาบัดเดียว ตะกี้ก็เรียนท่านอาจารย์พระครูสมุห์ วิศวัฒน์ ผู้อำนวยการนะ บอกว่าถ้าหากว่าในช่วงเวลาช่วงที่สองก็จะเปิดสายหื้อท่านผู้ฟังได้โทรเข้ามา ลองว่ามีใผตางใดฟังกั๋นพ่องอย่างนี้นะ เพื่อตี้จะได้ฮู้ จะได้ประเมินว่ามีใผฟังพ่อง แล้วก็ผลการรับฟังเป๋นประการใด ก็เลยเป๋นช่วงที่สอง ก็เดี๋ยวก่อนเนาะ อาจจะมีเสียงแทรกเข้ามา ถ้าหากว่าจะโทรเข้ามา หากว่ามีความจ๋ำเป๋นตี้จะโทรจริงๆ ก็โทรได้ แต่ว่าช่วงนี้ก็ขออู้เหียก่อนเนาะ ในรายการนี้ดำเนินรายการตั้งแต่เวลา 13 นาฬิกาจ๋นเถิง 15 นาฬิกา ก็คือบ่ายโมงไปเถิง 3 โมง ก็วันนี้อยู่ยาวเนาะ อยู่ยาว ก็ขอหื้อท่านมีความสุขกับการรับฟัง แล้วก็ขอหื้อท่านมีพลานามัยตี้สมบูรณ์แข็งแรงจากโควิด โควิดนี่มันเป๋นอะหยังตี้มันท้าทายเฮาตั้งแต่หลายปี๋มาแล้วเนาะ แล้วก็จ๋นเถิง พ.ศ. นี้ มันก็ยังติดต๋ามหลังตวยมาอยู่ แสดงว่ามันฮักมนุษย์ มันอยู่กับมนุษย์ มันชอบอยู่กับมนุษย์ อยู่ก็อยู่กะ อยู่ แต่ว่ามันอยู่บ่ค่อยดีอะ มันเอาต๋ายอะ อย่างน้อยตี้สุดก็ป่วย จากสถิติตี้ได้ฮู้จากสื่อต่างๆ นี่นะ ก็มีคนล้มต๋ายกั๋นเป๋นจ๋ำนวนมากนักเลยเนาะ ในทั่วโลกนี่เนาะ เอาอู้เถิงประเทศไทยดีกว่า ว่าประเทศไทยนี้ก็ฮู้สึกเจ็บกั๋น ป่วยกั๋น จ๋นเตียงนี่จ๋นบ่ปอ แล้วก็โรงพยาบาลก็คลาคล่ำไปด้วยผู้ป่วย ใผๆ ก็อยากจะได้เตียง ใผๆ ก็ใค่หาย มันยังได้ปะล้ำปะเหลือกับโรคนี้เนาะ ก็ท่านตังหลาย ก๋ำลังใจ๋เนาะ ก๋ำลังใจ๋เป๋นตี้มาของก๋านตี้จะจ้วยหื้อเฮาได้มีจิตใจ๋ตี้แข็งแรง ต่อสู้กับอุปสรรคต่างๆ โรคโควิดนี่ก็เป๋นอุปสรรคอย่างนึ่ง เพราะว่านอกจากจะทำหื้อคนบาดเจ็บล้มต๋ายแล้ว ก็ยังทำหื้อเศรษฐกิจนี่ ตี้เกยไหลไปต๋ามวงจร เหมือนกับไหลไปต๋ามเข็มนาฬิกา มันทำหื้อชะงักงันหมดเลย คนตี้เกยได้อยู่อย่างพอสมควร อยู่ดีมีความสุขพอสมควรนี่ก็เลยก๋ายเป๋นว่ามีอะหยังมาเป๋นอุปสรรคขัดขวางหมด เอ็นดูเจ้าของกิจก๋านตี้ใหญ่ๆ เนาะ โอ้โห ล้มกั๋นระเนระนาด แล้วก็สิ่งตี้ตวยมานั้นก็คือ ว่าผู้ร่วมงานก็คือคนงานพนักงานอย่างต่างๆ นี่ก็ตกงาน อันนี้ก็เป๋นเรื่องตี้เป๋นเรื่องของกรรม เวรกรรมจาติใดก็บ่ฮู้เนาะ เป๋นกั๋นทั่วโลกเลย ท่านผู้ฟังตังหลาย วันนี้อาตมารายงานตั๋วเนาะ อาตมาพระธวัฒน์จากวัดเจ็ดยอด พระอารามหลวง ตำบลจ๊างเผือก เจียงใหม่ ก็วันนี้ก็เลยได้มามีโอกาสมาอู้มาเอ่ย มาเป๋นก๋ำลังใจ๋ท่านผู้ฟังตังหลายในช่วงเวลานี้ ก็ท่านจะทำเยียะก๋านไปตวย เยียะก๋านอยู่บ้าน ส่วนมากคนจะอยู่บ้านกั๋นเนาะ จะอยู่บ้านกั๋น จะบอกเบอร์โทรศัพท์ท่านไปก่อนเนาะ ท่านตังหลายไปก่อนว่า ถ้าท่านจะโทรเข้าสถานีนี้ สำหรับผู้คุ้นเคยธรรมะคลายเครียดน่าจะจ๋ำได้เนาะว่า ธรรมะคลายเครียดวันเสาร์วันอาทิตย์นี่จะจ๋ำสองเบอร์นี้ได้ ก็เบอร์ บอกแหมครั้งนึ่งก็ได้เนาะ 053 810 406 053 226 058 ทีแรกก็ตั้งใจ๋จะบ่รบกวนท่านอาจ๋ารย์แล้วเนาะ ไหนจะเป๋น ผอ. ไหนจะมาเป๋นฮับโทรศัพท์แหม ทำงานหลายหน้าที่ ก็ต้องขอกราบขอบพระคุณเป๋นอย่างสูงนะครับ 053 810 406 053 226 058 เอางี้ก็แล้วกั๋น ลองเช็คมาก่อนว่าก๋านติดต่อสื่อสารจะเป๋นอย่างใดพ่อง เช็คเข้ามาได้ในต๋อนนี้เนาะ ลองเช็คเข้ามาเนาะ ใผก่ำลังฟังรายการนี้อยู่ ก็ขอเจิญเนาะ เจิญเช็คเข้ามาได้เลย เช็คเข้ามาต๋ามเบอร์โทรศัพท์นี้ มาจากไหนเนาะ อยู่ตี้ตางใด แล้วก็รายงานจื้อมาตวยเนาะ อาตมาก็จะได้ฮู้ไว้ว่า ต้านเป๋นใผ แล้วก็ฮับฟังอย่างใด ในช่วงนี้เป๋นบดๆ เบื่อๆ เนาะ จะว่าตกก็บ่ตก ก็คือหมอกก่ำลังอย่างใดฮะ มันเป๋นบดลาวหนาวฮ้อตี้เปิ้นว่านั่นนะ ฝนตกนักก็ทำหื้อบ่ม่วนเหมือนกั๋น มันตกนักลงไป ก็ไปมาก็บ่ค่อยสะดวก แต่ว่ามันก็ดีไปอย่างตี้ว่าทำหื้อมันเกิดความเย็นสบายเนาะ แล้วก็ต้นไม้ต้นตอกมันก็ โอ้ เขียวเองนะ มันก็ โอ้ ในแง่ดีมันก็ดีเนาะ เฮาก็จะไปโขดไปเกลียดหื้อเปิ้น เปิ้นนะ ทำหน้าตี้ของเปิ้นก็ถูกละเนาะ เพราะว่าหน้าตี้ใผก็หน้าตี้มัน อู้เถิงว่าหน้าตี้นะ ต้านตังหลาย กำว่าหน้าตี้เนี่ย มันเป๋นกำอย่างตี้มันกว้างๆ ลึกๆ หน้าตี้ สมมุติว่า คนตี้บ่มีหน้าตี้และทำหน้าตี้เนี่ย มีก่อ มีก่อ บ่ได้แต่งตั้งนี่นะ แต่ทำหน้าตี้ได้ดีตี้สุดนี่นะ มีก่อในโลกเนี่ย ในโลกนี้นะ ในโลกเนี่ย มีนะ ต้านลองเดามาแล้วว่ามีอย่างใด ใผพ่อง บ่ได้แต่งตั้ง แต่ว่าทำหน้าตี้ บ่เหมือนพนักงาน หรือว่าข้าราชการ หรือว่าอย่างตี้เปิ้นแต่งตั้งหื้อเป๋นหน้าตี้เนี่ย อันนี้เปิ้นฮ้องว่าหน้าตี้โดยแต่งตั้ง หรือว่าโดยเลือกเฟ้นขึ้นมา อันนี้ แต่อันนี้บ่มีนะ บ่มีก๋านแต่งตั้งนะ แต่อยู่ๆ ก็ทำหน้าตี้ แล้วก็ทำหน้าตี้ได้ดีตวยนะ อ่ะ ใผลองตายเข้ามาลอง ลองโทรศัพท์เข้ามาลอง ย้ำแหมกำเนาะ สี่วะ 053 810 406 อันนี้เบอร์สถานีเนอะ สถานีวิทยุวัดฝายหินนะ 104.50 เมกะเฮิรตซ์นะ แหมเบอร์นึ่ง 053 226 058 เอา เจิญโทรเข้ามาเลย จะเป๋นพระ เป๋นภิกษุสามเณรก็ได้เนอะ รายการนี้ ลองโทรเข้ามาเนาะ ลองโทรเข้ามาลอง ต๋อนนี้กระผมอาตมาภาพก่ำลังจะถามอยู่ว่า คนตี้บ่ได้แต่งตั้งหื้อมีหน้าตี้ แต่ว่าทำหน้าตี้ แล้วก็ทำหน้าตี้ได้ดีตี้สุด คือใผ ลองโทรเข้ามาเนาะ โทรเข้ามาเลยเนาะ ฮัลโหล อันในช่วงนะ สายเข้ามาแล้วเด้อ เอาสายเข้ามาก็ครับผม บ่ได้ยิน อ้าว เจริญพร อ๋อ อาจารย์กิตเหรอครับ อาจารย์ ฟังบ้าง ฟังไม่ค่อยชัดอะเนาะ สงสัยฝนจะตก ครับ ครับผม อาจารย์กิตนะครับ นมัสการครับ ครับ ครับ เสียงผมชัดเจนไหม เสียงชัดเจนไหมครับ เปิดวิทยุตรงมันรีเลย์ มันฟังซ้ำกันสองเตื้อ หื้อโทรเบอร์นั่นก็ได้ 226 058 ฮัลโหล ครับ อาจารย์กฤษเนาะ ถ้าจ๋ำบ่ผิด อาจารย์กฤษ นมัสการครับ นมัสการยามบ่าย บ่ายโมง 29 นาทีตรงนี้ พอดีผมเอา 226 058 เนาะ เอา 053 226 0058 เน้อ ญาติโยมตังหลาย 226 058 เน้อ 053 226 058 โทรเข้ามาเนาะ ผมบ่ได้ กับบางช่วงมันบ่เสถียรเนาะ ครับ เมื่อบ่มีท่านผู้ฟังโทรเข้ามาเตื้อ ก็จะอู้เรื่องอื่นไปก่อน เป๋นผู้มีหน้าที่ แต่ว่าทำหน้าที่ได้ดีที่สุด อย่างอื่นยังแต่งตั้งนะ ในโลกนี้มีมากมาย เต็มไปด้วยมนุษย์ แล้วก็แต่งตั้งกั๋นนะ ถึงทำงานได้เนาะ บางหน่วยงานก็แต่งตั้ง เลือกตั้งทำงานดีมากเลย แต่บางหน่วยงานก็ยังแบบลึ่งอยู่เนาะ ฮ้องว่าลึ่ง ดื้ออยู่ ก็อันนี้ก็เป๋นเรื่องของคนเฮา ก็ขัดเกลากั๋นไปนะ มีอะหยังก็ว่ากั๋นไปต๋ามหน้าตี้ของแต่ละคน แต่ละแผนก แต่ละงาน หน้างานใผหน้างานมัน แต่ว่าตี้ว่าตี้ถามนี่ คนตี้บ่ได้แต่งตั้ง บ่ได้แต่งตั้ง บ่ได้เลือกตั้ง แต่ว่าทำหน้าตี้ได้ดีตี้สุด ท่านฟังปัญหาแล้วท่านก็สามารถตอบเข้ามาได้เนาะ ช่วงนี้เป๋นรายการธรรมะเพื่อสื่อสารและแรงบันดาลใจ จะหื้อเข้ากับบรรยากาศของจื้อ ปกติแล้วท่านพระครูประภัสชัยคุณและคณะ วัดป่าเส้าน้อย ได้อู้ได้เอ่ยกับท่านผู้ฟัง แต่วันนี้นี่เสียงแปลกดีเนาะ ก็มาดำเนินรายการแตนพระครูเจ้าเนาะ โทรศัพท์เข้ามาละ เอ้า เจริญพร ผมครับอาจารย์ ครับผม อาจารย์กิตครับ ทางหม้อพุทธคยา ครับ อาจารย์กิต เมื่อกี้นี่เสียงไม่ค่อยชัด ครับผม คนนี้คนเดียวกัน ได้ยินก่อ ครับ ได้ยินครับ ชัดเจนครับผม ชัดเจนครับ แม่นเลย ดีมาก ๆ ครับ จะได้ไปนิพพานไง ครับ ครับผม อยู่ในโลกมนุษย์วุ่นวายเหลือเกิน ครับผม ใช่ครับ มนุษย์วุ่นวายครับ โควิดนี่มาอยู่ของมันไปตามเรื่องของมัน ครับ ก็นั่นแหละครับ เราจะได้สบายใจมีความสงบ แต่ถ้าไปคิดมากมันก็เรื่องมากนะอาจารย์เนาะ ครับ แล้วอาจารย์จะตอบไหมครับ อาจารย์จะตอบไหม ที่ไม่ได้แต่งตั้งแต่ว่าทำงานได้ดีมากนี่จะตอบไหมครับ ลองตอบดูสิครับ เราไม่ได้แต่งตั้งท่านนะ แต่ว่าทำงานได้ดีมากเลย จนถึงบัดนี้ท่านก็ยังทำงานได้ดีมากเลย ขออภัยค่ะ หมายเลขที่ท่านกำลัง อ๋อ วางไปแล้ว อ้าว รับสายนี้เนาะ อาจ๋ารย์ ครับ ฮัลโหล ครับผม ได้ยินก่อ ได้ยิน ได้ยินครับ ได้ยิน ชัดเจน ไม่ออกความคิดเห็น เป็นประธานเฉยๆ นั่งอยู่ในโบสถ์ มีเกศแหลมๆ อะ อ๋อ ครับผม ครับ ครับ ขอบคุณครับ ขอบคุณครับ ครับ ครับ ผมถามว่าท่านผู้ใดตี้เปิ้นมีหน้าตี้ แต่ว่าเปิ้นทำหน้าตี้ได้ดีมากนี่นะ ดูแลเราจน โอ้ สุดยอดเลยเนาะ ก็เดี๋ยวสักกำจะได้ขยายความนะครับ ขอบคุณท่านอาจารย์นะครับ ขอบคุณท่านอาจารย์ครับ ครับ อาจารย์พิษจากวัดปางโม่ ตำบลปิงโป้ง อำเภอเจียงดาว จังหวัดเจียงใหม่ ท่านก็มีเมตตาโทรศัพท์เข้ามา วันนี้ เมื่อวันนี้ก็อู้กั๋นชัดเจนดีลูก แต่ส่วนใหญ่แล้วเป๋นเมื่อคืนนะ วันเสาร์อาทิตย์บ่ค่อยชัดเจน เสียงรบกวน โซโซซาซาเนาะ ก็ท่านบอกว่า มนุษย์บัดเดี๋ยวนี้มนุษย์นี่วุ่นวะวุ่นวาย วุ่นวะวุ่นวาย ก็ตึงว่าวุ่นวายมาเมินแล้วเนาะ แล้วบัดเดี๋ยวนี้ยิ่งเทคโนโลยีมันเจริญอย่างอี้นี่ ยิ่งจะวุ่นวายกว่าเก่า อ่ะ บ่เป๋นหยังเนาะ จะอู้ไปตวย ท่านจะโทรเข้ามาแทรกก็ได้เนาะ เอ้า ก็กติกาใหม่ก็บ่เป๋นหยัง เฮาก็จะเป๋นแบบนี้ ก็คืออนุญาตอู้ไปตวย หากมีข้อแนะนำหรือว่าข้ออะหยัง จะตอบคำถามก็บอกมา จะได้อู้เอ่ยกั๋นเนาะ อันนี้ ถ้าจะอู้ชีวิตของแต่ละคนเนี่ย มันโลดโผนบ่เหมือนกั๋นเนาะ ท่านผู้ฟังตี้นับถือตังหลาย ความโลดโผนของชีวิตเนี่ย ถ้าเฮาผ่อหื้อมันดีๆ แล้วนะ มันก็เป๋นอะหยังตี้มันน่าเล่น มันเป๋นอะหยังตี้มันทำหื้อเฮานั้นเป๋นรสชาติ มันเหมือนเฮาต๋ำน้ำพริก ขาดอย่างใดอย่างนึ่งมันก็ตึงบ่ลำ ต๋ำน้ำพริก สมมุติต๋ำน้ำพริก น้ำพริกหนุ่มนี่เนาะ ลองบ่ใส่อันหอมเตียมเต๊อะ โอ้ มันตึงบ่ลำ มันตึงบ่ลำ บ่ใส่เกลือมันก็ตึงบ่ลำ มันก็ต้องครบชุด พริกจี่เหมาะๆ นี่เนาะ สมัยก่อนนี่เปิ้นจี่พริกเนาะ จี่พริกเอามาจี่ จี่จ๋นสุกในน่ะ สุกในแล้วเปิ้นเอามาแกะ แกะ แกะเนาะ บางท่านเปิ้นก็จะละเปลือกมันไว้พ่อง เปลือกมันนี่มันก็ดี มันหอม เวลาเฮาต๋ำไปแล้ว จี่พริกจี่หอม ถ้าเป๋นน้ำพริกฮะก็หมกนะ เอาหมกแต๊ๆ นะ บ่ใจ้เจียวนะ หมกเนี่ย หมกตองเนี่ย ใส่หลายๆ จั๊นหน่อย หมก หมกตอง สุกงามแล้วบอกเอาหมู่นะ วัตถุดิบหมู่นะ เอามาเปาะๆ กั๋น เอาก็มาต๋ำ โธ่ มันเป๋นน้ำพริกออกมาเนี่ย มันอร่อย โธ่ แล้วก็มีบริวารมันเหียเนาะ ก็คือมีเครื่องเคียงตังหลาย มีฟักแก้วเป๋นต้น เป๋นเก๊า เป๋นประธานเนาะ เป๋นประธานอยู่หั้น แล้วก็มีบ่าเขือเคือ มีผักไม้ไส้เคือต่างๆ เอามากับอะ แล้วเฮาก็ใจ๊ข้าวนึ่งนี่นะ จัดก๋านกับมันเนี่ย โอ้ ข้าวเจ้าบ่ปอเปิงเฮ้ย กับน้ำพริกนี่นะ มันต้องเป๋นข้าวนึ่ง ข้าวนึ่งนี่อ่อนๆ เนาะ โอ้ นึ่งใหม่ๆ อุ่นๆ ฮ้อนๆ โอ้โห กำใหญ่ๆ ปั้นมือ ปั้นมือนะ ลำ อันเนี้ยเปิ้นฮ้องรสชาติ มันอร่อย กิ๋นแล้วมันลำ เฮาจะกิ๋นกับน้ำพริก เฮาจะเลือกกิ๋นกับน้ำพริก มันก็เผ็ด มันก็บ่ลำ จื้อว่ากิ๋นข้าวกับน้ำพริกแต๊ แต่เฮากับผักตวย เพราะฉะนั้นอาหารมื้อนี้ก็คือมื้อน้ำพริก และประกอบไปด้วยบริวาร มีผัก มีบ่าฟักแก้วนึ่ง เป๋นเก๊า เป๋นประธานอย่างเงี้ย อันนี้ก็เหมือนกับชีวิตของคนเฮา ว่า คนเฮานั้นน่ะ เมื่อเกิดมาแล้วเนี่ย มันจะต้องมีก๋านผจญกับสิ่งต่างๆ บ่ว่าจะบู๊กา บุญกา อู้เถิงบู๊ อู้เถิงบู๊นี่ก็คือใจ๊แฮง ใจ๊แฮง บางทีก็หักเหลี่ยมกั๋นพ่อง บางทีก็เปื้อนฝูงกั๋น โอ้ คบกั๋นมาจ๊าดดีจ๊าดดัก หาเงินหาทองต๋าลุกวาว วาว วาว หักหลังกั๋นเหีย เนี่ย ก็เปิงดีแต๊เนาะ นะ หาเงินหน้าดำหันคำหน้าเศร้า แต่มันบ่ใจ้ใค่ มันบ่ใจ้เหมือนกั๋นกู้คนนะ มันเมิน มันจะได้ยินข่าว อันเนี้ยอันตราย ถ้าคบกั๋นด้วยมีจิตใจ๋บริสุทธิ์ใจ๋กั๋นนี่ บ่ว่าจะเป๋นครอบครัวผัวเมียก็จ้างเต๊อะ ถ้าหากว่ามีความฮักเป๋นพื้น แล้วก็บ่หันแก่ได้ บ่หันแก่ตั๋วอย่างเดียว อยู่กั๋นยืดยาว เฮาผ่อคนเฒ่าคนแก่แต่ก่อน รุ่นป้อรุ่นแม่ รุ่นปู่รุ่นย่า บ้านเฮาเปิ้นฮ้องว่ารุ่นหม่อน รุ่นเหมาะ รุ่นหม่อนพวก อายุเป๋นร้อย ร้อยอะ 90 80 อย่างต่ำก็ 70 เนี่ย ยังมีอยู่ 90 100 ก็ยังมี 100 กว่าก็ยังมี ท่านเหล่านี้ใจ๊ชีวิตกั๋นแบบไหนอย่างใด ท่านถึงมีความสุข ทั้งๆ ตี้ท่านทั้งหลายเหล่านี้ก็บ่ได้ร่ำรวยอย่างนักหรอก แต่ว่าท่านทั้งหลายเหล่านี้นี่ บุคคลเหล่านี้นี่ รวยความรัก ความรักของท่านมั่นคง ส่วนใหญ่แล้ว คนสมัยก่อนนะ อู้เถิงโยงไปหาสมัยก่อนกับสมัยนี้ว่า คนจีบกั๋นนะ สมัยแต่ก่อนนี่ บ่าวนี่ไปจีบสาวเนาะ ต๋ามหลัก เปิ้นจะไปแอ่วสาว เป๋นบ่าวเป๋นเตียวนะ เตียวไปแอ่ว บ่าวเป๋นเตียวแล้วเป๋นสาวเป๋นแส้ เป๋นบ่าวนี่จะต้องเตียวเนาะ ไก๋บ่ไก๋ว่าละ เตียว เตียวจ๋นเกิบปุดนะ เกิบปุด เอาห้อย ห้อยมัดแอวเนี่ย เตียวตี๋นเป่า ปวกไปเถิงบ้าน ฝนตกหัว แดดออกหัว แดดออก ฝนตก มืดกา แจ้งกา บ่สนอะ ความฮักปาไป เปิ้นฮ้องว่าความฮักมันปาไป แล้วในตี้สุดเขาก็เข้าใจ๋กั๋น ไปหาบ่อยเข้าบ่อยเข้า เจื้อเข้าเจื้อเข้า เอ้ย อันแม่ญิงก็หันอกหันใจ๋ว่า โอ้ อ้ายนี่เปิ้นใค่ฮักเฮาแต๊นะ ก็เลยตกลงปลงใจ๋อยู่ตวยกั๋น มีลูกมีเต้าอยู่ตวยกั๋นยืดยาว ก๋านแต่งก๋านแต่งงานก็บ่ใจ้หาได้ใหญ่ได้โตอยู่ เปิ้นฮ้องว่ามัดมือเหีย ก้าข้าวหม่ำน้ำนมเหีย เปิ้นว่าใส่ผีใส่สางเหีย เปิ้นฮ้องบ้านเฮาเนาะ ใส่ผีใส่สางเหีย ต๋ามสมควร อยู่กั๋นมาจ๋นมีลูกมีเต้าเป๋นหมู่เต้าใด มีแผวลูกหลานเหลนโหลนปู้นนะ จ๋นได้จากกั๋นไปอะ ด้วยวัยอันชรา ถ้าบ่ตางนั้นป้อจายไปก่อนก็แม่ญิงไปก่อนนะ เดี๋ยวก็ไปใก้ๆ กั๋น พร้อมๆ กั๋นก็มี อันนี้จะอู้หื้อมองหันภาพว่า คนสมัยก่อนนี่อยู่อย่างมีความสุข มีความจุ่มเย็นแต๊ๆ เลย แต่ก็ถ้าจะมาเปรียบเทียบกับสมัยนี้ ก็บ่ใจ้ว่าจะโจมตี๋สมัยนี้ว่ามันบ่ดี ก็บ่ใจ้เนาะ ก็ดีนะ ดีอย่างใด ก็ยังมีคนฮักกั๋นอยู่ ก็ยังมีอยู่นะ บ่ใจ้ว่ามันจะ อันแล้งกั๋นไปหมดนี่ บ่ใจ้ว่ามัวแล้งน้ำนี่บ่ใจ้นะ มันก็ยังมีอยู่ แต่มันบ่ค่อยปะ หรือบ่ดาย มันมีบ่ค่อยนัก ก็เลยว่า เฮาจะเยียะอย่างใดหื้อมันเหมือนสมัยแต่ก่อนเนี่ย เยียะได้นะ เยียะได้ พี่น้องตังหลาย เยียะหื้อเหมือนคนสมัยก่อนได้อะ คือเฮา ถ้าเก้าจะผิดกั๋น 10 จะผิดกั๋น มานับก่อน นับก่อน นับแล้วก็กึ๊ด กึ๊ดว่าคนสมัยก่อนเปิ้นอยู่อย่างใด เอามาเปรียบ มาเทียบกั๋น แล้วเฮาจะผิด ปากตี้ซื้อมาก็ ก็ป้อมันน่ะซื้อมา ก็ป้อมันน่ะ ประมาณนั้นก็บุกเองเนี่ย เออ อันนี้นี่บ่ดีเนาะ จะบอกหื้อ เปิ้นฮ้องว่าทำลายตั๋วเอง ตั๋วเองก็ออกเหงื่อออกไขไปฮับจ้าง หรือว่าไปเซาะหา ไปเซาะว่าหากิ๋นมา แล้วก็เอามาซื้อสิ่งเหล่านี้เอามาไว้กับบ้านกับจอง เพื่ออำนวยความสะดวก แม่บ้านก็มีหน้าที่อย่างนึ่ง ป้อบ้านก็มีหน้าที่อย่างนึ่ง แต่สมัยนี้นี่ พวกตึงผัวตึงเมียก็ตีกั๋นนะ เปื้อลูกๆ ตังหลายฟังไว้เน่อ แต๊นะ ตึงป้อตึงแม่นะ ออกไปทำมาหากิ๋นนะ ตึงสองท่านนั่นแหละไปอะ เปื้อตี้จะหื้อได้เงินนักๆ มาส่งเสียเฮา หื้อเฮาได้ฮ่ำได้เฮียน หื้อได้มีความฮู้ตี้สูงกว่าเปิ้น เปิ้นมักจะอู้ตลอดเวลาว่า เออ ขอหื้อลูกได้เฮียนสูงๆ เต๊อะ ป้อแม่ก็ภูมิใจ๋ละ ป้อแม่นี่จบบางทีสองคนนะ จบ ป.5 ก็มี จบ ป.2 ก็มีเนี่ย ก็ได้ฮ่ำได้เฮียนกั๋นดีเนาะ สมัยก่อนนี่ แล้วก็พอมาเถิงสมัยนี้มันสบายเนาะ เออ บ่ว่าจะเป๋นเงินเป๋นทอง บ่ว่าจะเป๋นอะหยังสะปะสะเปะนี่มันจะสะดวกสบายหมด ความสะดวกเหล่านี้แหละตี้ทำหื้อเฮาเหลิง แม่นก่อ ตี้ทำหื้อเฮานี่บ่ฮู้คุณค่าของเวลา บ่ฮู้คุณค่าของเงินทองตี้หามาได้ เออ มันก็เลย อาตมาก็เลยอยากจะอู้ว่า เอาอย่างอี้บ่ เฮามาตั้งต้นกั๋นใหม่ ถึงแม้ว่าโควิดมันจะอาละวาดเรื่องของมัน เออ ถ้าใผทนได้ก็อยู่กั๋นไป ทนบ่ได้ก็บ่ฮู้จะว่าอย่างใด ก็อย่างอี้นี่มันเป๋นเรื่องตี้จะต้องรักษาตั๋วใผตั๋วมัน แล้วก็พวกเปื้อนพ้องตังหลายก็เตือนกั๋น คือฮักษาหื้อดี เอาอย่างอี้บ่ เฮามาตั้งต้นกั๋นใหม่ อันตี้มันแล้วหื้อมันแล้วไป อภัยหื้อกั๋นเนี่ย สิ่งใดตี้เฮาเกยขาดตกบกพร่องไปกาอย่างใดกาเนี่ยนะ เฮาก็บ่เป๋นหยัง ก็ถือว่าวันเวลามันผ่านไปแล้ว จะเอาคืนมาก็บ่ได้ แต่ในขณะเดียวกั๋น สิ่งใดตี้มันดีๆ เฮาก็เอามาใจ๊ดีกว่า เอามาใจ๊ เอามาเพิ่ม เอามาเติม มาเสริม เติมยอดหื้อ ต่อยอดหื้อมันดีขึ้น รับรองว่าดีแน่นอน เนาะ แล้วต้านตุ๊เจ้ารับรองกา แล้วจะมีอะหยังมารับรองว่า เออ มันเป๋นอย่างนั้นได้กา รับรองอาตมาหันมานักแล้วอะ คนตี้เปิ้นอยู่เป๋นครอบเป๋นครัว แล้วก็เกย อันนี้นี่ขนาดตี้ว่าป้อจายนี่ โอ้โห เกเรขนาดเลยนะ ฮ้ายสะปะ ฮ้ายแอ่ว ฮ้ายเล่น ฮ้ายกิ๋น แต่ในตี้สุดมา เป๋นจะใดบ่ฮู้ สองคนนี่คงจะมีบุญวาสนา คือฮ้ายก่อนดีลูนเนาะ ก็มาตกลงกั๋นมา บ่ใจ้ตกลงกั๋นอย่างเป๋นทางก๋านนี่นักนะ เป๋นธรรมชาตินี่ก็ต๋ามประสาสามีภรรยาก็มานั่งกอดเข่าอู้กั๋น วันอารมณ์ดีๆ ชีวิตตี้ผ่านไปนี่เสียดายเนาะ เวลาแล้วเฮาก็เฒ่าก็แก่มาตึงวัน ลูกเต้าเฮาก็มี อันตี้ใหญ่ไปแล้วก็มี เป๋นฝั่งเป๋นฝาแล้วก็มี ไอ้ตี้น้อยๆ ก็มี ตี้เฮียนอยู่ก็มี ผู้ใหญ่ๆ เออ คันนี้ป้อมันเข้าท่าเฮ้ย เออ ก็เลยป้อจายนี่ ผู้เป๋นป้อนี่ก็เลยมาสารภาพเป๋นยังเป๋นยังว่า เออ อันใดตี้มันล่วงล้ำก้ำเกินมันแล้วไปแล้ว ก็ขอหื้อแม่ได้ยกโทษหื้อเน่อ โอ้ วันนี้น่าฮักเลย ป้อมันน่าฮักตี้สุดในโลกเลยวันนี้ เมื่อเป๋นอย่างอี้แล้ว ใหม่ๆ เหมือนดัดจริตก่อ เหมือนว่า โอ้ อะหยัง จุเล่นก้าอะ มาไม้ไหนอย่างเงี้ยเนาะ ถ้าคนเฮามองกั๋นบ่ดีเนาะ มองกั๋นแบบบ่เข้าท่านะ ก็จะทำหื้อกั๋นเกิดความคิดลบ วันนี้เป๋นสลิดดกอู้อี้เนาะ ก็ฟังครับ เออ แม่ญิงก็ฟัง เอาไปเอามาครอบครัวนี้นะ ต้านตังหลาย บ่น่าเจื้อก็ต้องเจื้อ บ่เจื้อก็ต้องเจื้อว่าเป๋นครอบครัวตี้อยู่ดีมีสุข และใน ตี้สุดก็เจริญรุ่งเรือง ทำอะหยังก็ขึ้น จะก๊าจะขายก็ขึ้น ฝ่ายสามีก็หื้อความไว้ใจ๋ฝ่ายภรรยา ภรรยาก็ฮักสามี แล้วก็หื้อความเคารพต่อสามี เหมือนกับหลักในตี้ปฏิบัติ ตี้เฮา ถ้าเผื่อเฮาได้เฮียนกั๋น มันจะอยู่ตางใต้ๆ ของหนังสือนักธรรม อันนี้เป๋นหลักปฏิบัติของคฤหัสถ์ ก็คือ กิหิก็คือคฤหัสถ์ ปฏิบัติก็คือหลักปฏิบัติของคฤหัสถ์ คฤหัสถ์จะว่าไปก็จาวบ้านทั่วไปตี้มีครอบมีครัว แม้แต่จะเป๋นหนุ่มเป๋นสาวตี้เป๋นโสดอยู่นะ ป้อจายก็บ่แต่งงาน แม่ญิงก็บ่แต่งงาน เป๋นโสดอยู่ตึงคู่นี่นะ อันนี้ก็ต้องปฏิบัติเหมือนกั๋น บ่ใจ้ว่า เออ เฮาบ่มีหลักอะหยัง มันมีหลัก มีหลักหมด เฮาจะปฏิบัติต่อเปื้อนอย่างใดนะ เปื้อนจะปฏิบัติต่อเฮาอย่างใด สามีจะปฏิบัติต่อภรรยาอย่างใด ภรรยาปฏิบัติต่อสามีอย่างใด อย่างก่อน มิตรปฏิบัติต่อกั๋นอย่างใด ลูกจะปฏิบัติต่อป้อแม่อย่างใด ป้อแม่จะปฏิบัติต่อลูกอย่างใด อาจ๋ารย์จะปฏิบัติต่อศิษย์อย่างใด ศิษย์จะปฏิบัติต่ออาจ๋ารย์อย่างใด เปิ้นจะมีเป๋นกู้ กู้ กู้ เปิ้นฮ้องว่าทิศเนาะ เออ แบ่งมาเป๋นทิศ เป๋นทิศนะ แยกแยะออกไป ม่วน เปรียบเทียบว่า เออ ทิศตางหน้าเป๋นใผ ทิศตางบนเป๋นใผ ทิศเบื้องล่างเป๋นใผ ทิศตางซ้าย ทิศตางขวาเป๋นใผ ทิศตางหลังคือใผอะ เปิ้นจะบอก เปิ้นจะแยกแยะออกไป ถ้าเฮาไปอ่านแล้วเฮาก็จะ โอ้ เกิดความเข้าใจ๋แล้วเฮาก็อยากจะปฏิบัติต๋ามนั้น เชื่อเต๊อะ เนี่ย ประเทศชาติบ้านเมืองนี่มาจากรากฐานอันหน่วยครอบครัวน้อยๆ นี่นะ หน่วยสังคมน้อยๆ ก็คือครอบครัวนี่แหละ คือสามีภรรยา แล้วก็มีบุตรธิดาออกมานี่ก็เริ่มจะขยายใหญ่โต แต่ว่าก็ยังเป๋นหน่วยนึ่งของสังคมตี้เล็กตี้สุด น้อยตี้สุด แต่ว่าถ้ามาคนนั้นก็มีครอบครัวนึ่ง คนนี้ก็มีครอบครัวนึ่ง ก็จะเปาะๆ กั๋นนะ ก็จะก๋ายเป๋นหมู่บ้าน หมู่บ้านก็จะเป๋นตำบล ใหญ่ขึ้นมา ใหญ่ขึ้นมา จ๋นเถิงเป๋นประเทศนะ เป๋นสังคมของประเทศ ใหญ่ละ และหลายๆ ประเทศเอามารวมกั๋นทั้งโลกนี้ก็เรียกว่าสังคมโลก เมื่อสังคมครอบครัวนะมันมีความสุขแล้วเนี่ย ท่านทั้งหลายลองนึกภาพดูเต๊อะ แล้วจะมีปัญหาอะหยัง มันบ่มีอยู่แล้ว ตี้เฮาไล่แก้กั๋นตึงวันนี้ก็เพราะว่าแก้ตั๋วเก่าบ่ตก คนนั้นก็แก้หน้อย คนนี้แก้หน้อย ถ้ามีปัญหาของตั๋วเก่านี่ รีบๆ แก้เนี่ยว่า เฮามีความโลภนักก่อ เฮาหันแก่ตั๋วก่อ เฮาทำงานเปื้อหันแก่ได้หรือเปล่า เฮากิ๋นเกินไปกา เฮาแอ่วเกินไปกา เฮาใจ๊นักเกินกว่าตี้รายรับกา เพราะว่าเฮาก็เอามาแก้เป๋นอย่าง เป๋นเปาะ เป๋นเปาะ เป๋นเปาะไป อาจจะใจ๊เวลาหน้อยก็ยังดีกว่าบ่ทำหยังเลย ต๋ามตี้อาตมาหันมานี่นะ คือชีวิตนี้อาตมาก็ได้ไปบู๊เนาะ ทั้งบู๊ทั้งบุญอยู่ในเมืองหลวงเนาะ อยู่ในกรุงเทพฯ ก็หลายปี๋ดีดัก เป๋นแถวยามก็เป๋นเนาะ เป๋นพนักงานเก็บค่าโดยสารรถเมล์ก็เป๋นเนาะ ขายส้มก็เกยขายเนาะ ขายปลาหมึกก็เกยนะ ทำสารพัด แต่มันก็เป๋นไปต๋ามเรื่องต๋ามราวนะ ว่าคนเฮาถ้าใค่ได้งานแล้วนะ อะหยังก็คืองานทั้งนั้น คะแนนว่าเป๋นงานตี้สุจริต ก็ทำทั้งนั้น แต่ว่าเฮาก็บ่ใจ้ว่าบ่ได้มุ่งหวังหยัง เฮาทำไปเนี่ยหมายความว่าช่วงนั้นเฮาตกงานอยู่ ทำหยังก็ทำไปเต๊อะ ทำไปก่อน บางคนก็ โอ้ เลือกงาน ตี้เฮาเลือกงานนี่แหละมันเป๋นปัญหาของสังคม เป๋นพื้นฐานของสังคม ว่าคนเฮาเมื่อตกงานแล้วมันจะกลุ้ม เมื่อกลุ้มแล้วมันไม่มีทางออก มันก็ ทางออกของมันก็คนเข้าใจ๋ว่า อันนั้นแหละ ยาเสพติดตังหลายนั่นแหละคือตางออกของก๋านแก้กลุ้ม แต่ตี้จริงแล้วเป๋นก๋านเพิ่มเติมหื้อตั๋วเก่าหื้อหนักเข้าไปแหม อันนี้ ท่านตี้เสพอยู่กิ๋นอยู่จะไปว่าหื้อกั๋นเน่อ บ่ใจ้มาว่าหื้อท่านเน่อ แต่ว่านี่อู้ต๋ามหลักของสังคมมันเป๋นอย่างนี้แต๊ๆ เลย ท่านมักก็ไปเต๊อะ แต่ว่ากิ๋นแล้วจะไปหื้อมันเดือดร้อนใผก็ใจ้ได้ละ เปิ้นมีหื้อกิ๋นก็กิ๋นเต๊อะ บ่เป๋นหยัง แต่ถ้าท่านหยุดกิ๋นได้ ต้านหันว่ามันบ่มีประโยชน์ ก็ขอขอบคุณตวย แต่ถ้าหยุดบ่ได้ ก็บ่เป๋นหยังเนาะ เฮาบ่ว่าหื้อกั๋นเนาะ นะ เพราะฉะนั้นเนี่ย ปัญหาเล็กๆ น้อยๆ เหล่านี้มันแก้ได้นะ เฮาจะไปกึ๊ดยากมัน เฮาจะไปมาแก้กำเดียวกั๋น บางคนมาแก้กำเดียวอะ กึ๊ดบ่ตก ก็เลยจัดก๋านตั๋วเก่าเนี่ยเลย เสียดายเนาะ เออ ป้อแม่เลี้ยงมา ตี๋นเต้าฝาหอย ตี๋นเต้าจ๊อนเนี่ยนะ เออ ลิ้นบ่หื้อไฟ ไล่บ่หื้อตอม ยุงสักตั๋วก็บ่ได้คบ มดสักตั๋วก็ยังบ่ได้คบเลย บ่ได้เลย ถ้าวันใดแล้วมดขึ้นลูกตั๋วเก่านี่ โอ้โต้ เซาะหาจ๋นปะเน่อ เซาะหาจ๋นปะ ว่ามดใหญ่มดน้อยก็จ้าง มดอะหยังก็จ้างเต๊อะ แมงอะหยังก็จ้างเต๊อะ จะตอมบ่ได้ จะมาคบลูกเฮานี่บ่ได้ อันเนี้ยคือความยิ่งใหญ่ของผู้ชายกับผู้หญิง ซึ่งเรียกว่าคุณพ่อคุณแม่ของเรา ท่านกำลังติดตามรับฟังรายการธรรมะเพื่อสืบสานและก็แรงบันดาลใจ ผมฟังแล้วรายการนี้มีความไพเราะเพราะพริ้ง มีความหมายอยู่ในตัว ท่านทั้งหลายเคยมีแรงบันดาลใจบ้างก่อ หรือว่าหดหู่อยู่ตลอด คนเฮานี่ต้องหื้อแฮงบันดาลใจ๋กั๋นเน่อ จะต้องหื้อกำลังใจ๋ต่อกั๋น สู้ แต่ว่าก็บ่ใจ้ว่า โห หมดแฮงแล้วยังบ่เข็ญหื้อสู้อยู่ อันนี้มันก็บ่ใจ้ หื้อเวลาพักผ่อนพ่อง หื้อนันทนาการพ่อง หื้อความสำเริงสำราญ หื้อความม่วนอกม่วนใจ๋พ่อง ฮ้องเพลงหื้อกั๋นฟังพ่อง ยิ้มหื้อกั๋นหันพ่อง ใค่หัวหื้อกั๋นหันได้ยินพ่อง กิ๋นก็แบ่งกั๋นกิ๋น ถ้าอย่างอี้นะ ก็แก้ปัญหาไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เดี๋ยวมันก็หมดละ เมื่อปัญหามันหมดไปเป๋นเปราะ เป๋นเปราะอย่างอี้แล้ว เฮาก็เริ่มสร้างสิ่งตี้มันดีๆ ขึ้นมา เหมือนกับอะหยัง ถ้าจะเปรียบไปเหมือนเนื้อร้ายในตั๋วของเฮาเนี่ย ในตั๋วของเฮานี่เกิดเฮาไปผะเลิดเนี่ยเนาะ หรือว่าเฮาเป๋นแผล แผลตี้ใดก็จ้าง ต๋ามแข้งต๋ามขา ต๋ามเนื้อต๋ามตั๋วของเฮาเนี่ย ก่อนอื่นนี่เฮาก็ต้องใจ๊ยาก่อน อันใดตี้มันเป๋นเนื้อร้ายนี่ เฮาจะเอาออกไป เพราะมันจะรบกวนแล้วมันจะทำหื้อเนื้อของเฮานี่ ทำหื้อเนื้อของเฮานี่ใจ๊บ่ได้ จะเน่าลามกั๋นไปไง เฮาก็เอาออกไป บางทียังเคาะดิบก็มีนะ เกยก่อ เกยเคาะดิบก็ปวดฮ้องโอยฮ้องโอย หลังจากเคาะแล้วใส่ยาเนี่ยก็เดี๋ยวหายมา หายมาแล้วจิ๊นใหม่มันก็เกิดขึ้นเนี่ย อันเนี้ยคือได้รับการซ่อมแซมดูแลแล้ว ได้รับการรักษาแล้ว เหมือนคนไข้เป๋นโรคอย่างนึ่ง ในเนื้อในตั๋วของเฮาเนี่ย บ่หันเนี่ย อยู่ในตั๋วของเฮาเนี่ย อยู่มาวันนึ่งไปหาหมอ หมอก็เลยตรวจปะมะเร็งเนี่ยเนาะ มะเร็งนู่นมะเร็งนี่ สารพัดมะเร็ง มะเร็งอะ อย่างเงี้ยได้ดีเนาะ ก็เลย ถ้าอย่างอี้ถ้าละไว้นี่นะ บ่ได้ความเน่อ มันจะแผ่ไปติดๆ แล้วมันจะเอาบ่ตัน เดี๋ยวก๋ายเป๋นระยะตี้สองตี้สาม ไปเจอระยะแรกหันมันน้อยๆ อยู่นี่ เอา จะผ่าก็ ถ้าคนใจ๋เถิงก็ผ่า อาตมาก็ผ่ามาแล้ว เนี่ยเขาฮ้องว่าใจ๊ชีวิตบู๊ เข้าไปห้องผ่าตัดเรียบร้อยแล้ว ในช่วงนั้นนี่ป้อแก้วแม่แก้ว นึกเถิงป้อแก้วแม่แก้วหื้อดีเต๊อะ นึกเถิงตี้คุณงามความดีเฮานะ นึกโอ้นะ เปิ้นว่านะ อันนั้นเถิงเวลาต๋าจ๋นจ๊อกมาแล้ว นึกเถิงป้อเถิงแม่ว่า ป้อเอ๋ยแม่เอ๋ย จ้วยข้าเต๊อะนะ แล้วก็เปิ้นก็มีก๋านเซ็นรับรองเนี่ย เซ็นญาติเซ็นเนี่ย ตั๋วเก่าเซ็นเนี่ย หากว่าเป๋นหยังไปนี่ อันนี้สุดวิสัยนะ ก็คือ เข้าไปในหั้นเหมือนกับต๋ายไปเกิ่งเลยเต๊อะอ้อ เอากั๋นง่ายๆ เนาะ แต่ก็หันคนรอดออกมาโละๆ หรอก เอายังรอดเนี่ย ต้องฮอดบ่าเดี่ยว โอ้ แอบๆ อันนี้มันอยู่ตี้ว่า บุญเฮามันมีอยู่ มันก็ตึงเป๋นหยัง ก็หันผ่าตัดกั๋นก็เลิกคิดเต๊อะเนี่ย อันเนี้ยอู้เถิงโรคร้ายมาอยู่ในตั๋วของเฮาเนี่ย มันก็ต้องเอาออก หรือว่าจะต้องไปหาหมอ หมอก็ต้องหื้อยามารักษา ดูแลรักษา ฉันใดก็ฉันนั้น เมื่อความชั่วมันมีอยู่แล้วเนี่ย บ่อยากจะฮ้องความชั่วสักหน่อย แต่มันรุนแรงเกินไป ฟังบ่ใค่ม่วนกั๋น ความบ่ดีดีกว่าเนาะ ความบกพร่องต่างๆ ความบ่ดีต่างๆ นี่มันมีอยู่แล้วเนี่ย เฮาเกยปฏิบัติมานักจ๋นเกยชิน เออ มันจ๋นปอผ่อว่าเป๋นเนื้อเดียวกับชีวิตของเฮาเนี่ย จริงๆ แล้วเฮาเข้าใจ๋ผิด แล้วเฮาก็หลงผิดไปชั่วครั้งชั่วคราว อภัยหื้อตั๋วเก่าตวย อภัยหื้อคนตี้ทำผิดตวย อภัยหื้อตั๋วเก่านี่หมายถึงว่าบ่ได้เข้าข้างตั๋วเก่านะ ว่าทำผิดก็ทำ ไหนๆ ก็ทำไปแล้ว ก็ทำไปเลย อย่างนี้บ่ใจ้นะ หมายความว่า อโหสิหื้อตั๋วเก่าอะ แล้วก็ตั้งอธิษฐานเนาะ ตั้งอธิษฐานว่า จะทำหื้อมันดี จะทำหื้อมันดี ตั้งอกตั้งใจ๋ เปิ้นฮ้องว่าแรงอธิษฐานนี้ ท่านผู้ฟังตังหลาย เป๋นสิ่งตี้มีจริงแล้วก็แรงตวยนะ แรงตวย อาตมาได้ไปอ่านปะหนังสือ ชอบเป๋นคนอ่านหนังสือ ปะชีวิตตี้แสนเศร้า ปะชีวิตตี้แบบร่าเริง แต่ว่าครั้นสาวไปเรื่อยๆ ว่าความร่าเริงของท่านนั้นน่ะ ทำไมมาร่าเริง ท่านก็เล่าไว้ในประวัติของท่านว่า ความจริงบ่ได้เป๋นคนร่าเริงมาก่อน เป๋นคนตี้เครียดมากๆ เป๋นคนตี้แบบบ่ค่อยยิ้ม ยิ้มยาก เป๋นเสือยิ้มยาก แต่พอมาถึงปัจจุบันนี้ทำไมร่าเริงเหลือเกิน ไปตางใดก็ยิ้ม มีความสุข อ๋อ เป๋นว่าชีวิตเบื้องหลังของเปิ้นก็ปะอะหยังมานักต่อนักเหมือนกั๋น โอ้ จ๋นหลายครั้งหลายคราวก็กึ๊ดจะฆ่าตั๋วต๋าย แต่ว่าเมื่อมานึกเถิงแล้วว่า เออ ฆ่าตั๋วต๋ายไปก็ต๋ายเปล่าเลย สู้ดีกว่า ก็สู้ สู้มาหลายหาแล้ว เต้าโบ๊ะเต้าบะ ก๋านพ่อง โล่นพ่อง เตียวพ่อง ไห้หลายรอบ จ๋นบ่ฮู้จะไห้อย่างใด น้ำต๋ามันมีจะไหล อันเนี้ยคือชีวิตของท่านนั้น แล้วในปัจจุบันนี้ ท่านนั้นก๋ายเป๋นคนตี้ร่าเริงเบิกบาน แล้วจะบ่คิดฆ่าตั๋วต๋าย อย่างใดก็บ่ต๋ายด้วยวิธีก๋านฆ่าตั๋ว เพราะมันบ่มีประโยชน์ และเป๋นบาปตวย นะ ชีวิตของแต่ละคนแต่ละคนนี่น่าศึกษาขนาดท่าน แล้วก็โลกของโซเชียลเดี๋ยวเนี้ยว่า มันมีคนตังหลายเนี่ยตี้เกยผิดหวังมาอย่างนักนี่นะ กึ๊ดจะบ่อยู่ในโลกนี้ว่า โลกนี้มันบ่โสภาเลย มันบ่ม่วน มันบ่งัน มันบ่มีความยุติธรรม มันบ่มีความงดงาม มันบ่บิวตี้ฟูลเลย ก็ใจ๊วิธีฆ่าตั๋วต๋าย แต่ครั้นมาฮู้เถิงพิษของก๋านฆ่าตั๋วต๋ายแล้ว เลิกกึ๊ดเลยแบบนี้ ก็เลยมาสู้ สู้จ๋นชนะ ในภาษาธรรมะบาลีเปิ้นฮ้องว่า อัตตาหะเว จิตตัง ไสยโย ชนะตนนั่นแหละดีตี้สุด คือว่าตั๋วเก่าเนี่ย ถ้าเฮาบ่ชนะตั๋วเก่า เฮาไล่ไปชนะคนอื่นเปิ้นหมดละ ตั๋วเก่านี่แพ้อยู่ล่ำไปนะ อันนี้บ่จื้อว่าเป๋นคนชนะ แต่เมื่อใดถ้าเฮาชนะตั๋วเก่าแล้วนะ โอ้ อันนั้นสุดยอดของก๋านชนะ ชนะข้าศึกในสงคราม ฆ่าคน ฆ่าข้าศึกเป๋นฮู้เต้าใด ตกต๋ายไปต๋ามกั๋น ยังบ่เต้าตี้เฮาชนะตั๋วเก่าคนเดียวเตื้อ อันนี้นี่เป๋นกำของพระพุทธเจ้าเน่อ เนี่ย อัตตาหะเว จิตตัง ไสยโย นี่นะ ชนะตนนั่นแหละประเสริฐตี้สุด ขณะนี้เวลาบ่าย 2 โมง 4 นาทีโดยประมาณ จะอู้ไปเถิงบ่าย 3 โมง เอา ท่านผู้ใดตี้จะโทรเข้ามาเน่อ อาจจะตอบปัญหาตี้ตายไว้แต่เจ๊าอะ เอาชั่วโมงแรกนะ ว่ามีใผตี้บ่มีหน้าตี้ แต่ว่าทำหน้าตี้ของตั๋วเก่าได้ดีตี้สุด ท่านผู้นั้นคือใคร ตอบขึ้นมาจื้นใจ๋แน่ลอ ก็เจิญเน่อ เจิญมาเลย หมายเลขโทรศัพท์ หมายเลขเดียวเน่อ อาจ๋ารย์ ผอ. ท่านบอกว่า 053226058 เอา โทรเข้ามาเน่อ เผื่อหมุนมาปะคลื่นนี้นี่ คลื่นนี้ ในขณะนี้เป๋นรายก๋านธรรมะเพื่อสืบสาน แล้วก็สร้างแรงบันดาลใจ๋เนาะ แรงบันดาลใจ๋ว่าเฮามีแรงบันดาลใจ๋จากใผพ่อง จะเล่าหื้อฟังก็ได้ อ้อ ต้านโทรเข้ามาเล่าชีวิตของความเป๋นอยู่ว่ามีแรงบันดาลใจ๋อย่างใด แล้วก็เถิงเป๋นอยู่อย่างอี้ได้เนาะ ก็ขอเจิญเนาะ ขอถามแต๊ๆ แม่บุญกาดก้อมฟังอยู่ก่อ แม่แดง ป่าคอย ดอยป่าคง ดงป่าคอย ฟังอยู่ก่อ อาจ๋ารย์นิพนธ์แห่งวัดพระธาตุดอยสะเก็ด พระอารามหลวง ฟังอยู่ก่อ และต้านอื่นๆ ฟังอยู่ก่อ ก็ขอเจิญโทรเข้ามาได้เนาะ ปี้พรฟังอยู่ก่อ ปี้พรบ้านป่าเส้า จังหวัดละปูน โทรเข้ามาเบอร์นี้เนาะ 053226058 วันนี้ได้ตั้งปัญหาขึ้นมาว่า ใผพ่องตี้บ่มีหน้าตี้ แต่ว่าทำหน้าตี้ได้ดีตี้สุด แล้วเดี๋ยวเฮาจะมาจ้วยกั๋นขยายเป๋นชั่วโมงต่อไป ซึ่งเป๋นชั่วโมงสุดท้าย เข้ามาเลย อาจจะมาตอบปัญหาก็ได้ อาจจะอู้เรื่องของแต่ละต้านก็ได้ว่า วันนี้เฮามีแรงบันดาลใจ๋เพราะใผ และอยากจะขอบคุณใผพ่อง จะขอบคุณคุณพ่อคุณแม่กา คุณเปื้อนเฮากา คนตี้จั๊กจูงเฮาเข้ามา กัลยาณมิตรก็ได้ ใผก็ได้ ขอบคุณตุ๊เจ้าก็ได้ ขอบคุณวัดตี้อยู่ใก้ๆ นี่ก็ได้ ตุ๊เจ้าเกยสอนกำนี้เนาะ จ๋ำขนาดนี้นะ เออ ก็เอามาอู้กั๋นได้ในรายก๋านนี้เนาะ เจิญโทรเข้ามาเนาะ 053226058 ดำเนินรายก๋านโดยจักรวรรดิภิกขุ หรือว่าพระธวัฒน์ จักรวโร วัดเจ็ดยอดพระอารามหลวง วันนี้มาดำเนินรายก๋านแตน ต้านพระครูมีภารกิจเนาะ ต้านพระครูประภัสชัยคุณ วัดป่าเส้าน้อย และคณะ ปกติต้านจะมาดำเนินรายก๋านนี้ แต่วันนี้อาตมามาแตน 226058 เนาะ เมื่อบ่มีใผโทรเข้ามา อาตมาก็จะได้อู้ต่อไป แต่คนเฮานี่มันก็ มันเป๋นความสุข มันเป๋นตางของใผของมันเนาะ เปิ้นฮ้องว่า ฮ่อมหนูหนูไต่ ฮ่อมในในเตียว มันจะเตียวตางใผเตียวตางมัน ถ้าคนมันหุมแล้วมันมีความสุขนะ มันตึงใค่ทำในสิ่งนั้น บางคนก็บ่อู้ แต่ว่าจ้างบุกสวนนะ จ้างปลูกนั่นปลูกนี่อะ เขาเยียะแล้วก็มีความสุข เปิ้นก็ตึงอยู่กับใผ เปิ้นตึงบ่ไปเยียะอย่างอื่น เปิ้นตึงเยียะสวนเปิ้นนะ ปลูกกับต้นไม้ต้นตอก พอเวลามันดอกมันจ้อมันหน่วยมันหยัง มันมีความสุข มีความสุขบ่ปอ ได้สตางค์ไปแหม เวลาตี้มันออกมานักนี่นะ มัน อย่างลำไยเนี่ย โอ้โห หลำลู่หลำลู่เนี่ย อย่างทุเรียน ทุเรียนนี่บ้านเฮานี่ก็มีพ่องเนาะ แต่ส่วนมากมันจะเป๋นตางใต้นี่ทุเรียนดัง เออ อู้เถิงทุเรียนแล้วก็เป๋นพืชเศรษฐกิจ อันนี้เป๋นพืชโกอินเตอร์นะเนี่ย แนวหน้า ส่งไปต่างประเทศ ส่งไปต่างประเทศ แล้วก็ปี๋ละเป๋นหลายๆ เนาะ แล้วก็นำเงินเข้ามาสู่ประเทศนี่บ่ใจ้น้อย ชาวสวนทุเรียนก็ปลูกทุเรียนกั๋นมันไปเลย เออ อยู่กับเงาะก็อยู่กับสวนเงาะก็มันไปเลย บ้านเฮาก็อยู่กับสวนหอมก็ หอมเตียมหอมแดง อะหยังก็ปลูกข้าวปลูกหยัง ถ้ามันดีก็ปลูกกั๋นม่วนไปเลยอย่างเงี้ย เปิ้นว่าตางฮ่อมหนูหนูไต่ ฮ่อมในในเตียว เตียวกั๋นไป ไต่กั๋นไป นี่นะ อันมีผู้ตี้รจนาหนังสือ ซึ่งเป๋นกำตี้ม่วน ตี้คล้องจองกั๋นม่วนนะ หน่อไม้นี่นะ หน่อไม้นี่นะ ปี้น้อง หน่อไม้ตี้เฮาเอามากิ๋น เอามาทำหน่อส้ม มาแก๋ง มายำ มาต้ม มายำ มาคั่ว สารพัดนี่นา อันนี้นี่ มันมีคุณประโยชน์กับเฮาเน่อ เถิงแม้ว่ามันจะเป๋นหน่อไม้ แต่มันก็มีคุณค่า แล้วก็เป๋นอะหยังตี้มีราคา ต้านตังหลายลองขึ้นไปตางเหนือเนี่ยเนาะ สายแม่แตง สายเจียงดาว สายไชยปราการ สายฝางนี่ ไปผ่อสองข้างตาง โดยเฉพาะตี้เจียงดาวนี่นะ ใก้ๆ กับวัดอาจ๋ารย์กฤษนี่ก็เปอะนี่ หน่อนะ ถ้าว่าหน่อก็เห็ดนี่นะ อันนี้เป๋นของป่า ของตี้จาวบ้านเปิ้นเซาะมา เตื้อก็ปลูกกับบ้านก็มี แล้วเปิ้นจะเอามาตั้งขายตี้ข้างถนนนี่นะ ตึงซ้ายตึงขวา ถ้าเฮานั่งรถไปนะ ตึงหันเนาะ ถ้าเอารถส่วนตั๋วไปเนาะ โอ้ ดูต่างแวะซื้อ ถ้ามีสตางค์นะ จะเลือกหน่อแบบไหน หน่อไม้หวานก้า หน่อไม้ซางไม้ โอ้ สารพัดหน่อมี ทีนี้จะเอาข้อความของคุณบุญเพลิน ยาวิชัย ตี้เปิ้นเขียนไว้ เมินมาละเนาะว่า เรื่องของหน่อนี่นะ เรื่องของหน่อนี่เฮาจะอู้เถิงหน่อกั๋นเนาะ เรื่องของหน่อนี่ โอ้ ยาวเน่อ อย่ามาอู้นะ หน่อไม้อันน้อยๆ หน่อไม้ไร่ แล้วเปิ้นว่าแล้ว หน่อไม้ใหญ่ๆ หน่อไม้ไผ่ตง หน่อกับพริกป่น หน่อไม้ต้ม โอ้ หน่อไม้ต้มนี่ก็กับน้ำพริกนั่น กับน้ำพริกอะหยังก็ตึงลำนะ พริกตาแดงก็ลำ หน่อกับน้ำพริกป่น หน่อไม้ต้ม หน่อไม้ซื่อๆ ตรงๆ หน่อไม้ฮวก หน่อไม้ฮวก หน่อไม้กับน้ำปู๋เอาลวก หน่อไม้สีสุก เอาตั๋วนั้นน่ะสำเร็จเน่อ หน่อไม้สีสุกเนี่ยนะ สีมันดังทองไว้นะ หน่อไม้ต้มใส่ดูก หน่อไม้หวาน ตี้ว่าตะกี้เนาะ เอาต้มใส่ดูกหมูนะ อร่อย หน่อไม้เอาแป๋ง หน่อส้มลำๆ หน่อไม้ซาง หน่อไม้งามๆ หน่อไม้น้ำเต้า หน่อไม้ตี้ใผบ่เอา หน่อไม้ซางดำ หน่ออร่อยล้ำ หน่อโอ่ง หน่อตี้ใส่โป้คือหน่อปิ๊บ หน่อตี้เอาจ๊อนหีบ หน่อใส่กระเพาะป๋า หน่อมีราคา หน่อต้มสุกใหม่ ฮ้อนๆ หน่อย หน่อแก๋งแล้วน้ำบ่ใส หน่อบ่ใส่ใบย่านาง หน่อตี้เป๋นขาง หน่อไม้ในสวน หน่อตี้เปิ้นขางอะ ตี้เปิ้นขางเนี่ย โอ้ ถ้าหน่อในสวนนะ ไปขุดเอามาได้ใด หน่อเปิ้นมีเจ้าของอะเนาะ หน่อไม้รสชาติบ่ลำจวน หน่อไม้กระป๋อง บ่ลำ เปิ้นว่านะ อันนี้อาจ๋ารย์เขียนมาเน่อ คืออาจ๋ารย์เปิ้นเขียนมา อาจ๋ารย์บุญเพลิน ยาวิชัยเขียนมา ว่าหน่อไม้ หน่อไม้รสชาติมันบ่ลำเนี่ย หน่อไม้ใส่กระป๋องเนี่ย เปิ้นวงเล็บเปิ้นมันบ่ลำ อันนี้เรื่องของหน่อ ต้านตังหลายใผมักหน่อพ่อง โอ้ ส่วนมากจะมักหน่อเน่อ หน่อนี่นะ แก๋งก็ลำ ยำก็ลำ ต้มกับน้ำพริกก็ลำ คั่วก็ลำ คั่วใส่งุ้นอย่างนั้นเหมาะ เอาไข่ใส่หั้นหน่อย หมู จิ๊นหมูใส่สามจั๊น โอ้ อร่อย เอานึ่ง งวดเอา งวดเอา อันเนี้ยกับข้าวเจ้าก็ได้ อร่อยดีเหมือนกั๋น อันนี้เรื่องของหน่อ เฮ้อ ประเดี๋ยวนี้หน่อนี่ออกมาซ่องไว้นะ มันสาบน้ำฝน มันก็ออกมาซ่องไว้นะ ก็ตึงบ่ปอแป๋งเต้าใด แต่บางท่านก็มักหน่อแต่เน่อ ทั้งๆ ตี้หมอห้ามอย่าไปกิ๋นหน่อเน่อไอ้นะ เจ้า พับอยู่ ปิ๊กมาบ้านก็เซาะหาควาดควาดละ แก๋งหน่อใส่น้ำปู๋ อร่อย กิ๋นก็จะไปกิ๋น มันลำบากตี้ต๊องเนาะ กิ๋นบ่ฮ้ายบ่ดีมอก มันหายากก็ปอละ เออ อย่าไปกิ๋นนัก กับโรคเฮาเหมาะ อะหยังก็จ้างแต่ โอ้ อันตี้เฮาก็กิ๋นได้เน่อ กิ๋นมอกปอประมาณ มัตตัญญุตา เอาจากธรรมะเข้าแทรกเลยเนาะ โภชเน มัตตัญญุตา รู้กิ๋นพอประมาณ ไม่มากไม่น้อย พอประมาณ กำว่าพอประมาณเนี่ย มันเป๋นหลักของสัปปุริสธรรมเจ็ดเนาะ พอประมาณ เออ หื้อหันคน หื้อคบคน หื้อฮู้ก๋าน ฮู้เวลา ฮู้คน ฮู้เหตุ ฮู้ผล เนี่ย มันปอประมาณ นะ อะหยังก็จ้าง ถ้ามันปอประมาณแล้วก็มันสบาย นะ มันก็บ่ล้ำเกินไป แล้วก็มันก็บ่ยอกเกินไปนะ โอ้ มันมอกม่วน ขณะนี้เวลาบ่าย 2 โมง 15 นาที เปิดสายก็แล้ว ถ้าจะเกรงใจ๋ ถ้าอาจ๋ารย์พระครูแน่ๆ เลย กู้เตื้อนี่เป๋นอาจ๋ารย์สมัคร ถ้าเป๋นรายก๋านธรรมะคลายเครียดนี่นะ เป๋นอาจ๋ารย์สมัคร ก็จะโทรเข้ามานี่ เปิ้นบ่เกรงใจ๋อาจ๋ารย์สมัครหรอก เปิ้นเกรงใจ๋อาจ๋ารย์หรอก เปิ้นเกรงใจ๋อาจ๋ารย์พระครู เปิ้นก็เลยบ่ใค่โทรกั๋นเข้ามา ก็บ่เป๋นหยังเนาะ ความจริงก็บ่ใจ้ใค่อู้คนเดียวนะ ก็จะปันคนอื่นอู้นะ เพราะว่ารายก๋านนี้เปิ้นมีคณะเปิ้นตวยเนาะ พระครูประภัชชัยคุณนี่เปิ้นพร้อมทั้งคณะตวย เปิ้นมาอู้ตวยกั๋น แต่อาตมาก็บ่เกยฟังกำเตื้อของเขาอะเนาะ ประเดี๋ยวนี้ก็มาซุ่มๆ จัดไปอย่างเงี้ยนะ จะถูกใจ๋พ่องก็บ่ถูกใจ๋พ่องก็บ่ฮู้เนาะ ถูกใจ๋ อันเนาะ จับใจ๋แฮงบ่แน่นใจ๋ก๋า จับใจ๋ครูบาบ่จับใจ๋พระน้อยเนาะ อย่าเนาะ โอ้ ก็เยียะจะใดแล้วก็ฟังไป ก็เยียะกั๋นไปก็ได้ เออ บ่โทรก็บ่เป๋นหยังเนาะ อาจจะบ่ได้ฟังรายก๋านนี้ก็ได้ ก็บ่เป๋นหยัง ท่านผู้ฟังตังหลาย ตะกี้เป๋นเรื่องของหน่อไม้ไปแล้ว เดี๋ยวจะต๊ายรายก๋านนะ ต๊ายรายก๋านก็จะได้เฉลยเนาะว่า ใผตี้บ่ได้แต่งตั้ง มีหน้าตี้ แต่ว่าทำหน้าตี้เหมือนกับได้แต่งตั้ง เหลือก่อน เหลือแต่งตั้ง เหลือเลือกตั้งก่อน ทำงานหน้าตี้นั้นอย่างดีตี้สุดเลย ใผอ้อ อันนี้เป๋นปัญหาข้อเดียว แล้วก็ตอบมาโดยปรินัยว่า โดยอัตนัยเน่อ บ่ใจ้ปรนัย บ่มีข้อ ก ข้อ ข ข้อ ค ข้อ ง อะหยังสักอย่าง แล้วก็บ่มีข้อ น เณร น หนู อาจ๋ารย์สามารถว่าสักอย่างอะ เป๋นอัตนัย ตอบมาเลยต๋ามความฮู้สึกตั๋วเก่านะ ท่านตังหลายก็คงจะลืมเบอร์โทรศัพท์ไปละก้า 053226058 อาจ๋ารย์พระครูฮับอยู่ตี้สถานีเน่อ ฮับสถานี ขณะนี้นอกจากจะเป๋นผู้อำนวยก๋านแล้ว ก็ขออนุญาตมาเป๋นโอเปอเรเตอร์ ตำแหน่งนึ่ง ก็กราบขอบพระคุณพระอาจ๋ารย์นะครับ อ่ะ หน้านี้ก็ลำไยเริ่ม ลำไยเริ่มแล้วเน่อ เฮาก็จะมาอู้เถิงเรื่องลำไย ตะกี้อู้เถิงเรื่องหน่อเนาะ เออ เรื่องหน่อ เดี๋ยวนี้มาอู้เถิงเรื่องลำไย ว่าอาจ๋ารย์บุญเพลิน ยาวิชัยนี่เปิ้นจะอู้เถิงเรื่องลำไยว่าอย่างใดพ่อง ม่วนนา เปิ้นจะอู้คับกั๋นม่วนนา ลำไยหน่วยใหญ่ๆ ลำไยปี้ บ่ใจ้หรอ อ่านผิด ลำไยหน่วยใหญ่ๆ ลำไยปี๋ ลำไยกะโหลก อันนี้ใหญ่กั๋นเนาะ คัดพิเศษ ลำไยตี้คนนิยมบริโภค ลำไยอี่ดอ ลำไยหวาน มอกก๋ำปอ ลำไยเบี้ยวเขียว ลำไยตี้ฮูดอย่างเดียว ลำไยอี่ล่วง ลำไยตี้ได้แบงก์จ๋างแบงก์ม่วง ลำไยสีชมพู ลำไยตี้ได้แบงก์จ๋างแบงก์ม่วง ลำไยสีชมพู อันนี้นี่ถ้าชอบได้สตางค์วะเนาะ อ่านสองเตื้อ ลำไยออกนอกฤดู ลำไยใส่สาร เฮาก็ผ่อว่าลำไยหยังมาแก่นใหญ่ แต่ใหญ่ว่าเดี๋ยวนี้มันหยังมานี่กั๋นนะ เอาเป๋นว่าลำไยเปิ้นเร่งมันใส่สาร อันเนี้ยลำไยออกนอกฤดู ลำไยตี้ปุงามๆ ลำไยอีดอสร้อยทอง ลำไยตี้กรอบๆ รับรอง ลำไยเบี้ยวเขียวละปูน ลำไยตี้คุ้มต่อก๋านลงทุน ลำไยเบี้ยวเขียวเจียงใหม่ นั่นเหรอ ลำไยตี้เจ้าบ่เอาใจ๋ใส่ ลำไยตี้ปี๋นั้นมันปุ๊ดตื่น มันบ่สนมันละ เอียกะ ลำไยตี้ทำหื้อป้อก๊าหน้าจื้น ลำไยอบแห้ง ลำไยตี้มีราคาแปง ลำไยเอามาพลิกแพลงเป๋นไวน์ อันเป๋นไวน์นี่มันแปงเหรอ ลำไยตี้บินไปไก๋ ลำไยส่งออกนอก ลำไยตี้เอาแป๋งหลัวขอบอก ลำไยเฒ่ามีอายุ ลำไยตี้ใส่ก๋วยเตี๋ยวอร่อย บ่ได้จุ ลำไยก๋วยเตี๋ยวหมูตุ๋น ลำไยตี้ได้บุญ ลำไยเอาไปถวายพระ อันนี้มันยู้แป๋งกิ๋นเน่อ มันมีอยู่นี่แต๊นะ ลำไยตี้ได้บุญ ลำไยตี้เอาไปถวายพระ พระวัดเจ็ดยอด พระวัดฝายหินก็ได้เน่อ สะดวกตี้ไหนก็ไปตี้หั้น ลำไยทำหื้อปากเฮาเจ็บ อะละ อะละไอ้นะ ลำไยตี้เฮากิ๋นเกินประมาณ ลำไยทำเป๋นผลิตภัณฑ์ ลำไยโอท็อป ลำไยตี้คุณภาพดีสุดยอด ลำไยละปูน ปรบมือละปูนหน่อยเน่อ นี่ ตึงเป๋นแชมป์มาตลอดละ ถ้าเป๋นเจียงใหม่ละ อาจจะเถิงเจียงใหม่ละปูนนี่นะ เจียงใหม่ฮ้องละปูนว่าลูกพี่ พี่ ก็ละปูนกับเจียงใหม่นี่ เป๋นปี้น้องกั๋นลอ อยู่ติดกั๋นเนี่ย เจียงใหม่นี่ก็ แต่พูดเถิงลำไยนี่ เจียงใหม่ฮ้องละปูนว่าลูกพี่ อาจจะเป๋นลูกพี่ลูกน้องก็เป๋นปี้น้องกั๋นเนี่ยเน่อ อย่าไปผิดกั๋นเน่อ อยู่ด้วยกั๋นนี่มีความสุข ปี๋นี้ก็กึ๊ดว่าลำไยนี่คงจะไปได้ดีนะ คงจะไปได้ดี ก็ข้อตี้ว่าตลาดมันจะเป๋นอย่างใดเนาะ เปิ้นฮ้องว่าตลาดเศรษฐกิจ ยังไม่ ปี้น้องตี้เป๋นเจ้าของสวนลำไยก็ เปิ้นตึงเก่งลอ เรื่องก๊าเรื่องขายนี่เปิ้นตึงเก่ง แต่อย่างใดแล้วก็ขอหื้อปอนล่วงหน้าเน่อ เจ้าสวนลำไยตังหลาย ขอปี๋นี้ราคาดีๆ เน่อ เป๋นป้อเลี้ยงเหมือนกั๋นกู้คนกู้คนเน่อ ปกติเปิ้นก็ตึงเป๋นป้อเลี้ยงอยู่แล้ว บางคนว่าต้าน อู้อี้ได้ใดก็อู้เอี้ยก่าเนาะ ก็น่ากาถูกแล้วลอ ถ้าป้อบ่เลี้ยงเป๋นใหญ่ใด ก็เออ นั่นว่าไปปู๊นละ ป้อบ่เลี้ยงก็บ่ใหญ่ แม่บ่เลี้ยงก็บ่ใหญ่ ก็เลยก๋ายเป๋นป้อเลี้ยงแม่เลี้ยงกั๋นตึงบ้านตึงเมืองหมดอะ ป้อเลี้ยงบ้านเฮานี่หมายความว่าคนมีสตางค์มีฐานะ เป๋นคนร่ำคนรวย เปิ้นฮ้องป้อเลี้ยง แม่เลี้ยงก็เหมือนกั๋น ถ้าขายลำไยได้นักๆ มีสตางค์นักๆ ฐานะดี ส่งลูกส่งหลานฮ่ำเฮียนหื้อสูงๆ นะ อันนี้ฮ้องแม่เลี้ยง ป้อเลี้ยงแม่เลี้ยง แต่ถ้าป้อเลี้ยงแบบลุงใจ๋ฮ้องเพลงนั้น อันนั้นป้อเลี้ยงบ่แต๊ ป้อเลี้ยง ป้อเลี้ยงนี่นะ อี่นกเอี้ยงนี่นะ มันมาตักป้อเลี้ยง ป้อเลี้ยงนี่นะ อันนั้นบ่ใจ้ อันนั้นเป๋นเรื่องของเพลง ขอจะไปหื้อเป๋นอันเน่อ ขอเป๋นป้อเลี้ยงแต๊ๆ เนี่ย ป้อเลี้ยงตี้ก๋ำเงินมาสดๆ เนี่ย อู้เถิงก๋านก๊าก๋านขายเนาะ เอาเฮ็ดคนตี้เปิ้นลุกเจ๊านี่นะ ลุกเจ๊าๆ แล้วก็ไปนั่งกาด เวลานั้นเป๋นเวลาหลับเวลานอนเฮานะ ตี๋ 1 ตี๋ 2 เนี่ย แล้วเป๋นไรอะ โอ้ เปิ้นบางคนเปิ้นอยู่กับกาด อยู่กับขาย อยู่กับกาดกับลีมาเนี่ย เป๋นป้อก๊าแม่ก๊ามาเนี่ย ตั้งแต่เมินมาแล้ว บางคนเป๋น ตั้งเป๋นหนุ่มเป๋นสาวมาจ๋นเถิงบ่าเดี่ยวนี้จะปอ โอ้ บัดนี้จะเกษียณอายุแล้วเน่อนะ อายุ 60 70 แล้วใค่ย้างเลยนะ ลุก เป๋น 20 ปี๋ 30 ปี๋ เป๋นคนขายครัว นั่งก๋าดเนี่ย เปิ้นฮ้องนั่งก๋าดเนาะ ฮับของเปิ้นมาขายพ่อง เหมามาก็เอามาแยก เอามาขาย ก็ได้ก๋ำไรไป ก็หมดไปเป๋นวันเป๋นวันนี่ เออ เปิ้นก็มีความสุขไป บางคนก็สุมาเต๊อะ นึ่งข้าวขายอย่างเงี้ย เออ บางคนก็ขายซาลาเปาอย่างเงี้ย โอ้โธ่ ขายหลายอย่างลอ ก็เป๋นแม่เลี้ยง บ่เป๋นแม่เลี้ยงได้อย่างใด ถ้าบ่ฮ้องแม่เลี้ยงจะไปฮ้องอย่างเงี้ย นะ ก็บางคนก็ขายกับข้าว เอาอู้เถิงว่าคนตี้ลูกเจ๊าเนี่ย มันตึงลูกเจ๊าได้ เพราะอะหยัง เพราะว่าหน้าตี้เนี่ย เฮาฮู้เนาะ หน้าตี้นี่ตี้เฮาจะไปนั่งก๋าดเนี่ย เฮาไปขวายไปนั่งได้แล้วอะเนาะ ก๋าดก็วายไปอะเนาะ บ่ได้นั่งแล้วว่า นั่งก็มีคนมาซื้อแล้วว่า เปิ้นก็ไปช่วงคนชุลมุนน่ะ คนมันนักๆ มาจ่ายก๋าดกั๋นเนาะ ซื้อกั๋นไปอะ เออ อันนี้เฮาตึง โอ้ เฮาตึงขอนับถือแต๊ๆ เน่อ คนลูกเจ๊านี่นะ เออ ลูกเจ๊ามาเป๋น 20 30 ปี๋นี่นะ แล้วก็จะไปว่า เออ เปิ้นเน่อ นิสัยก๋านลูกเจ๊าของเปิ้นก็เลยลูกเจ๊ามาตลอด เถิงแม้ว่าจะปลดเกษียณแล้วบ่ไปนั่งก๋าดเลยนะ ลูกเจ๊า เปื้อ บางทีคนลุกมา ลูกเต้าลุกมา โอ้ เป๋นว่าไหข้าวนึ่งเรียบร้อย แก๋งเรียบร้อย พร้อมตี้จะหม่ำได้เลยว่า เออ เป๋นว่าอี่ป้ออี่แม่เรียบร้อยแล้ว อันเนี้ยคือเรียบร้อยหมด นึ่งข้าวก่อไฟ เออ อันนี้อู้เถิงว่าสบายก็สบายเนาะ แต่ถ้าลูกเยียะแตนป้อแตนแม่ได้นี่ก็จะดีเน่อ เป๋นก๋านตอบแทนบุญคุณอย่างนึ่ง เปิ้นฮ้องว่ากตัญญูกตเวที เออ ป้อแม่เลี้ยงเอามาแล้วก็ ต้านตอบพ่อง คือเปิ้นตี้ลูกขวายพ่อง ลูกขวายมาเมิน ลูกเจ๊ามาเมินแล้ว เฮาก็ลูกเจ๊าแตนเปิ้นพ่อง ลูกบ่ต้องเจ๊านักก็ มอกตี 4 นี่ก็ปอละ ตี 4 ตี 5 นี่ เดี๋ยวนี้ 5 โมงนี่แจ้ง แจ้งเลย เออ เอาหื้อเปิ้นจื้นใจ๋อะเนาะ เออ หื้อเปิ้นจื้นใจ๋ว่าเฮานี่ โอ้ ทำก๋านทำงาน แตนตี๋นแตนมือเปิ้น เนี่ย ก๋านพื้นฐานเนี่ย เออ นึ่งข้าวเป่าไฟ เออ จะกิ๋นอย่างนี้ เออ อยู่ตี้ลูกนี่หมดนะ ลูกจัดก๋านหื้อป้อแม่หมดนะ ป้อแม่ตื่นขึ้นมาแล้วก็ เรียบร้อยหมดแล้ว หม่ำได้เลยอะ ได้ก่อ ถ้าอย่างนี้ได้นี่ โอ้ เปิ้นจะมีความสุขเน่อ แล้วเปิ้นก็จะได้พักผ่อน เกษียณแล้วลอ เกษียณนี่หมายความว่า ก็จะหื้อเปิ้นลูกเจ๊าเหมือนเดิม เหมือนเปิ้นนั้น เคยไปนั่งก๋านอย่างนั้นนะ บ่ใจ้นะ อันนี้ก็ต้องลูกเจ๊าแตนเปิ้นพ่อง ถ้าลูกเจ๊าได้เมินๆ ได้ตลอดก็บ่ถ้าพ่องละ ลูกเจ๊าตลอดเลย เลี้ยงดูเปิ้นผ่อลอ ว่าก๋านลูกเจ๊านี่เป๋นอย่างใด อานิสงส์ของก๋านลูกเจ๊า อานิสงส์ก๋านเลี้ยงป้อเลี้ยงแม่นี่เป๋นอย่างใด คนตี้ดูแลป้อแม่เนี่ย บอกว่าป้อแม่จะเป๋นอย่างใดนี่ดูแลนะ ก็คนนั้นก็จะมีความสุข จะเจริญ เจริญโดยตี้ว่าเฮาผ่อบ่หัน คือผ่อในหน้าตี้ก๋านงาน ความเป๋นอยู่ ฐานะต๋ำแหน่งเนี่ย มันเจริญหมดอะ คือบุญกำ บุญป้อบุญแม่นี่นะ มันเหลือบุญอะหยังกั๋นเน่อ ปี้น้องตังหลาย มันเหลือบุญ โอ้ ตึงมีแล้วในโลกนี้นะ เพราะฉะนั้นเนี่ย ก๋านดูแลป้อแม่เนี่ย เป๋นสิ่งตี้ดีตี้สุด เป๋นสิ่งตี้ประเสริฐตี้สุด เอาละเนาะ เดี๋ยว 2 โมงเกิ่ง ถ้าบ่มีใผตอบมา ก็จะได้เวลาตอบแล้วเน่อ โอ้ ปัญหาข้อนี้เมินแต๊ โอ้ กว่าจะเฉลยได้นี่นะ ใจ๊เวลาเป๋นชั่วโมงเกิ่งปู้นเนาะ เออ เอาบ่ายโมงมาเถิงบ่าย 3 นี่มันเป๋น 2 ชั่วโมง พอดีนี่แหมเกิ่งชั่วโมง ต่อไปนี้ก็จะได้เฉลยปัญหา ปัญหาตี้ว่านี้ก็คือถามว่า ทุกสิ่งทุกอย่างอะ คนเฮาเนี่ยมีหน้าตี้ เอาละเนาะ เอาตอบมาเลยเน่อ อ่ะ เจริญพร เอาเจริญพรเน่อ ไม่เจริญพรแล้ว ตุ๊กกิ๋นสี่เบอร์แล้ว โอ้ สี่เบอร์แล้ว ครับผม อาจารย์พระครูสมุห์วิศวัตร ท่านควบคุมตรงนั้นอยู่เหรอ ครับผม ครับผม นมัสการครับ แหมจะได้ยินเสียงวันนี้วันแรกครับ โอ้ อยู่เย็นเป็นสุขนะครับ ขอให้เจริญ เจริญ เจริญนะครับ ครับผม ลูกพี่พิสมัยไปไหนแล้ว ไม่มาช่วยลูกน้องบ้างเลย น่าจะหลับแล้ว นมัสการนะจ๊ะ อ๋อ อันนี้เป็นรายการพิเศษ ครับผม ขอบคุณ thank you เด้อ เหรอ ภาษาฝรั่งเนาะ ถูกต้องถูกหลายจังเต๊อะ ก่ำลังฝึกอยู่ ก่ำลังหัดอยู่เนาะ thank you very much เหรอ เอ้า อู้กั๋นไปก็ม่วนกั๋นไป ก็นึกว่าเปิ้นจะตอบปัญหาว่า เฮาจะเฉลยแล้วเด้อ ปี้น้องตังหลาย เอา บุคคลที่ไม่ได้รับการแต่งตั้งมาในเมินแล้ว แต่ว่าทำหน้าที่ของท่านได้ดีที่สุด บุคคลนั้นเป็นคู่เด้อ สองท่านนั้นก็คือได้แก่บิดามารดานั่นเอง คือป้อคือแม่นะ ป้อแม่ของเฮานี่บ่ได้รับการแต่งตั้งเนาะ บ่ได้รับการแต่งตั้ง เพียงแต่ว่า อ่ะ มาแล้วเนี่ย ดูแลลูกจ๋นแบบสุดยอด ไม่มีข้อแม้ แล้วก็บ่ได้รับการแต่งตั้งเป็นทางการ แต่ว่าเราเรียกท่านว่าบิดามารดาโดยธรรมชาติ ถ้าโดยนิตินัย ถ้าไปแจ้งเกิด เปิ้นก็จะใส่จื้อมารดาก่อน มารดา แล้วก็บิดา เนี่ย แล้วผู้แจ้งเกี่ยวข้องเป็นอะไร อันนี้เปิ้นฮ้องว่าใบเกิดนะ หรือว่าสูติบัตร บุคคลจะต้องมี เมื่อสูติบัตรมาแล้ว ก่อนจะไปขอสูติบัตรนี้ก็ต้องมีจื้อ ใผละเป๋นคนตั้งจื้อเฮา ก็ป้อแม่นั่นแหละไปเซาะมา จื้ออันใดตี้มันเหมาะมันควร มันเป๋นมงคลอย่างใด คือลูกนี่มีความเจริญรุ่งเรืองไปตางหน้าเนี่ย กึ๊ดแล้วนะ ขนาดเกิดออกมาวันนี้ใหม่ๆ แต๊ๆ กึ๊ดแล้วว่าลูกใหญ่มา แล้วลูกจะเป๋นอย่างใดนี่ จะต้องเลี้ยงเขาหื้อใหญ่ แล้วหื้อเขาเจริญรุ่งเรือง เนี่ยกึ๊ดไปตางหน้าแล้ว อันเนี้ยคือความคิดของป้อแม่ แล้วก็ตั้งจื้อตั้งเสียงหื้อ อันนี้ก็ป้อแม่ตั้งหื้อเนาะ ถึงแม้ว่าบ่ได้ตั้งเอง ไปขอคนอื่นตั้ง แต่ว่าก็ด้วยความตี้ว่าป้อแม่เนี่ยไปขอหื้อตั้งหื้อ อันนี้คือพระคุณของคุณพ่อคุณแม่ แม้จะ ในหยังอยู่ในปากแต๊ๆ ก่ำลังจะลืน ลูกควดออกมาเหีย แทนตี้ป้อแม่นี่จะโขดหิมต๋าย ถ้าเป๋นคนอื่นควดนี่ โป๊ดเต๊อะจะป๊าบไปปู๊นละเนาะ อันนี้ลูกตั๋วเก่าควด ควดไปใส่ปากตั๋วเก่าเหีย เป๋นว่าแม่เกี้ยวหื้อ ป้อเกี้ยวหื้อ จดเรียบร้อย กิ๋นเรียบร้อย คนแต่ก่อนนี่เปิ้นฮ้องว่าข้าวม่ำน้ำนม ข้าวนี่ม่ำหื้อแต๊ๆ เลย กล้วยนี่ก็ยังนั่น เอาซ้ำๆๆ จ๋นแล้ว เอาแล้วหื้อใส่ปากลูก กล้วยไต้นี่นะ กล้วยน้ำว้านี่นะ ครูบาอาจ๋ารย์ตังหลาย เฮาใหญ่เพราะด้วยกล้วยไต้แต๊ๆ นะ หรือกล้วยน้ำว้าเนี่ย เฮามีภูมิคุ้มกั๋น เพราะเฮากิ๋นกล้วยไต้เนี่ยนัก แล้วก็อะหยัง ธนาคารก็มีตี้หั้นเนาะ อาหารก็มีตี้หั้นนะ มีตี้ไหน มีตี้แม่หั้นลอ อาหารอย่างดีอะ ยอดมันกำแล้วอะ ยอดข้าวอะ ข้าวยังบ่เต้าเลยอะ ก็คือน้ำนมของแม่ น้ำนมของแม่นี่นะ ลองเอาดูดออกมาละ เปิ้นหมอเปิ้นเยียะหื้อผ่อเนาะ เปิ้นปั๊มสุมาเดินน้ำนม ปั๊มนะ แล้วก็ลองหื้อมันกำนึ่ง มันจะก๋ายเป๋นสีเลือดเลยอะ ปี้น้องตังหลาย มันบ่ใจ้สีข้นแบบสีนมนะ ก๋ายเป๋นเลือดไปเลยเนี่ย อันนี้เฮากิ๋นอะหยังเนี่ย เฮากิ๋นเลือดในอกของแม่แต๊ๆ ลูกนี่ นี่หน้าบ่อายนะ เกิดมาแล้วยังไปกิ๋นเลือดเปิ้นอยู่อะ อันเนี้ยแม่เนี่ยยินดีหื้อลูกอะ เลี้ยงลูก บอกว่าเวลาไหนอะ ลูกให้กิ๋นนมละ อันนี้คือหน้าตี้ของแม่ละ ทั้งๆ ตี้ นี่ก็จัดฮักอะ แต่ป้อมันมีนมบ่ได้ตี้มันบ่มีน้ำ แต่ว่าป้อก็ฮักเหมือนกั๋นเน่อ บ่ใจ้ว่า บ่าเดี่ยวนี้ตุ๊เจ้ามาจวนฮักแม่อย่างเดียวนะ ป้อบ่สนนี่นะ บ่ใจ้ ตึงป้อตึงแม่นะก็ฮักเต้าๆ กั๋นนะ ก็เพราะว่าต้านตังสองนี่เป๋นผู้บังเกิดเกล้าของเฮาตังคู่เลย ตางศาสนาของเฮานี่เปรียบเทียบคุณพ่อคุณแม่นี่ มารดาบิดาเนี่ยเป๋นพรหมของบุตร อันนี้อย่างนึ่งละนะ เป๋นพรหมของบุตร ก็คือมีเมตตา มีกรุณา มีมุทิตา มีอุเบกขา เป๋นดุจเป๋นพรหมของบุตร แล้วก็เป๋นพระอรหันต์ของบุตรตวย ตังๆ ตี้บ่ได้สำเร็จมรรคผลนิพพานอะหยัง แต่ว่าก็เปรียบเหมือนอรหันต์เลย อันนี้สูงสุดแล้วนะ สูงสุดละ บ่มีใผตี้จะเปรียบเทียบว่า เฮาจะไปเปรียบเทียบเปื้อนฝูงเฮาเป๋นอรหันต์ครับ บ่มีใผเปรียบ บ่เกยมีใผเปรียบเลย จะเปรียบเทียบคนอื่นนี่ นอกจากเว้นสองต้านเท่านั้นน่ะ บิดามารดานี่เปรียบเหมือนอรหันต์เลย ตังๆ ตี้บ่ได้เกยฟังธรรม หรือบ่ได้เกย บ่ได้เกยฮู้เรื่องธรรมะเลยก็จ้างเต๊อะ ถึงแม้ว่าบ่เกยไปวัดไปวา จะเป๋นอะหยังก็จ้างเต๊อะ แต่ว่าต้านก็เป๋นเหมือนอรหันต์ของลูก อันนี้เฮาจะต้องกราบต้องไหว้เปิ้น คนใดตี้ล้างเท้าของคุณพ่อคุณแม่ ล้างเท้า อี้เน่อ ถ้าป้อแม่เฮานี่นะ อะหยังบ่ค่อยสบายบ่อยๆ นะ แนะนำเน่อ อันนี้อาตมาเกยทำมาแล้วได้ผล หลายต้านคงจะทำแล้วเนาะ ก็คือเนี่ยอย่างอี้นะ เฮาต้มน้ำเดือดๆ นะ แต่อู้อี้บางคนนี่เปิ้นจะนึกภาพออกเลยว่าจะเยียะหยังเนาะ ต้มน้ำเดือดบดๆๆ นะ เฮาใส่กะละมัง กะละมังเน่อ ถังไปนี่นะ เฮาใจ๊ซักผ้านี่นะ ก็เอาอันเทใส่หั้น แล้วก็เอาน้ำเย็นเข้าตัด มันอุ่นแก่ๆ นี่เน่อ เอาเกลือเนี่ย เกลือตี้เฮากิ๋นตี้เก็มๆ เนี่ยนะ ถ้าจะหื้อมันดีนี่ เกลือป่นนี่มันง่ายเวยดีอะเนาะ ถ้าบ่มีเกลือป่นก็เกลือเม็ดก็ได้ รอหื้อมันละลาย แล้วก็เอาเจิญป้อเจิญแม่มา เอาวันนี้จะล้างเท้าคุณพ่อนี่ก็เจิญคุณพ่อมา เอาตี๋นคุณพ่อ เท้าคุณพ่อทั้งสองข้างเนี่ย เอาลง หื้อมันท่วมต๋าตี๋นนี่ แล้วก็แจ้ไปหั้น โอ้ มันจะมีความสุขอะ ต้านลองทำเน่อ ถ้าบ่เกยทำนะ มันเหมือนกับมันดูดอะหยังอะ สารพิษอะหยังตี้อยู่อันในตั๋วของเฮาเนี่ย ออกไปตางสุมาเน่อ ตางฝ่าเท้าเนี่ยนะ องค์ตี๋นเนี่ย อู้ซื่อๆ เน่อ อู้กำเมืองเนี่ย องค์ตี๋นของเฮาเนี่ย มันจะดูดไป มีสารพิษ สารหยังก็ดูดไปเนี่ย ด้วยอำนาจของเกลือนั่นแหละ กับน้ำฮ้อนเนี่ยมันผสมกั๋น แล้วก็มีความสุข เหมือน แล้วก็เฮาก็เอามือนี่ล้างเปิ้น ถูเปิ้น นวดเบาๆ นี่นะ นวดต๋ามองค์ตี๋น ต้องต๋ามนิ้วต๋ามหยังนี่นะ แต่ก็จับ จับนิ้วตี๋นนั้นลั่นคด โอ้ สบายตั๋วลูก อย่า สบาย แต๊ๆ อย่า แล้วก็เสร็จเรียบร้อยแล้วก็ โอ้ จ๋นน้ำนี่มันจะเย็นกำตี้นะ น้ำนี่เย็นกำตี้ลอ ก็เอาออกมาก็เอามาเจ็ดนะ เจ็ด เจ็ดแห้งๆ เนี่ย ก็กราบตี้ตี๋นเปิ้นเน่อ กราบตี้ตี๋นเปิ้น กราบเรียบร้อยแล้วก็เอาองค์ตี๋นน่ะมาใส่ตี้หู เอา ใผเยียะนะ บ่น่าเกลียดเน่อ จะบอกหื้อ ซ้ำน่าสรรเสริญ น่ายกย่องแต๊ๆ เลย อาตมาก็ทำ ถ้าบ่ทำนี่จะบ่ฮู้ว่า อธิบายบ่จ้างว่าทำอย่างใด อันเนี้ย ป้อแม่ก็จะปันปอนนี่ว่า โอ้ย เปิ้นก็ปันปอน ปอนของป้อแม่นี่ โอ้ โธ่ ปันเตื้อเดียวนี่ เหมือนกับเฮาไปขอปอนคนอื่นเป๋นหมื่นเตื้อบ่ก็ เนี่ย อันนี้คือความศักดิ์สิทธิ์ ป้อแม่มีอานุภาพตี้จะอวยพรหื้อลูกได้ด้วยความจริง ด้วยความสัจจะ เปิ้นว่า เอเตนะ สัจจะวัจเจนะ ด้วยสัจจะตี้ ด้วยอานุภาพ ด้วยเดชของข้าพเจ้าตี้กล่าวเนี่ย มันเป๋นกำสัจจะเนี่ย สะทา โสตถี ภวันตุ เต ขอให้ท่านมีความสุขสวัสดี เทอญ อย่างเงี้ยนะ อันเนี้ย ใผได้ยินกำปอนของป้อแม่เนี่ย โอ้ มันมีความสุข ตี้มาก้าขึ้น ปลอดโรคปลอดภัย แต่ว่าจะเจ็บหั้นเจ็บนี่ เป๋นหวัดเป๋นไอเนี่ย เป๋นธรรมชาติเน่อ ก็บ่ใจ้รวมไปเถิงปู๊นเน่อ แต่ว่ามันมีความสุข แตนตี้มันจะไปเจ็บนัก เจ็บน้อย ตังหลายเจื้อก่อว่าบางทีน่ะ รถจะป้อแหลวนะ เออ รถจะป้อแหลว โคนเตียวดุ้งๆ อ้าว มันอะหยังน่ะ เส้นผมบังภูเขาลูน่ะ เออ อันนี้เป๋นว่าหมอนี่ดูแลป้อมันแม่มันจัดดีอะ บ่ต๋ายสักกำ รถแหลว จ๋นชนิดเข้าอู่บ่ฮับแล้วอะ ขายเป๋นเศษเหล็กไปเลยเต๊อะ บ่ต้องเอาแล้ว ซื้อใหม่ดีกว่า จะเอาไปซ่อมเนี่ยนะ ซื้อใหม่ดีกว่า แหลวบ่มีชิ้นดีเลยอย่างเนี้ย อันนี้ก็อานุภาพของความกตัญญูกตเวทีต่อคุณพ่อคุณแม่เนาะ อันนี้ก็เฉลยแล้วเนาะ ท่านใดตี้จะมีอะหยังเพิ่มเติมแหมก่อ ประทับใจ๋อย่างใดพ่องในตั๋วของบิดามารดาผู้บังเกิดเกล้าของเฮาก็ ช่วงนี้ยังมีเวลาอยู่เน่อ ช่วงนี้มีเวลาอยู่แหม 20 นาที โทรเข้ามาได้ โทรเข้ามาได้ โทรเข้ามาในเบอร์นี่นะ 05326058 นี่แหละ โทรเข้ามา อ้าว เจริญพรเน่อ ตะกี้เจริญพรไปหมดละ นมัสการครับ ครับ เก่าอยู่แล้วครับ ได้ยินไหมครับ ครับ ได้ยินครับผม ผมจะเล่านิทานให้ฟังสักเรื่องนะครับ เกี่ยวกับตัวผมครับ เอาครับผม เพิ่มเติมครับ ยินดีครับ ยินดีครับ นิมนต์ครับ เป็นผู้หญิงหมดเลย เขาเป็นคนโต เป็นโยมแม่ผมครับ ตอนเล็กๆ โอ้ ครับ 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 เออ อยู่กับตา ตายังเป็นนายอำเภอนะ สมัยก่อนนี้ไม่ต้องมีความรู้เท่าไหร่หรอก มันชินน่ะ เป็นความรู้นิดหน่อยก็ ครับ อะไรนะ ฮัลโหล อาจารย์ธรรมะว่าอะไรนะ ครับ ครับ เอาว่าไปเลยครับผม ผมไม่ได้ว่าอย่างนั้นครับ อยู่ที่บ้าน ไม่ได้ว่าอะไร ไม่ได้ว่าอะไรครับ อยู่สงครามอะนะ เขาทำตานกัน ตานการขึ้นน่ะ ขึ้นมะพร้าวอ่ะ อันนี้ก็ คุณตาก็มีลูกสาวสามคน ครับ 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 ว่าได้อยู่ครับ อาจารย์ครับ นิมนต์ต่อครับ บางทีเสียงมันจะสะท้อน แล้วก็อาจารย์ได้ยินเสียงเหมือนกับผมอู้กับอาจารย์นะ ผมไปเบาวิทยุก่อนเด้อ เอาเล่าต่อเลยครับผม ท่านผู้ฟังเนี่ยได้ฟังร่วมกันครับ ขออภัยค่ะ หมายเลขที่ท่านกำลัง อ้าว วางไปแล้วเนาะ อ้าว อันนี้นี่ก็อาจารย์เปิ้นโทรมา ญาติโยมตังหลายจะโทรพ่องก่อ เจิญเลยเนาะ เจิญเลย เอา เป๋นหยัง เป๋นหยัง บ่โทรก็บ่เป๋นหยังเนาะ วันนี้ก็อู้มาได้ความพ่อง ได้ความพ่องอะเนาะ ถ้าผิดพลาดประการใดแล้วก็ขอสุมาด้วยเนาะ ธรรมดาคนอู้นักนี่ก็ย่อมมีพลาดพ่อง บางทีมันสดตาดไป ขนาดบอกไฟจัดดี เขาตอกๆ จัดดี สดตาดก็มีเนาะ ฉันใดก็ฉันนั้นนะ คนเฮานี่สดตาดนี่ บอกไฟสดตาดนี่ยังบ่มีใผว่านะ แต่ถ้าคนสดตาดนี่นะบ่ค่อยดีเนาะ คนสดตาดนี่นะ อันนี้จะเผื่อหื้อในช่วงเวลาตี้มันเหลือนี้ว่า คนสดตาดก็คือคนตี้มีความโขดความเกลียดบ่อยๆ หน้าจะเศร้าหมอง ผิวหน้าจะคล้ำ บ่สดชื่น บ่มีออร่าอย่างนี้นะ เพราะฉะนั้นนี่คนตี้มีความโขดความเกลียดเป๋นเจ้าเรือนเนี่ย ถ้าเลิกได้ก็ขอหื้อเลิกเหีย หรือว่าบรรเทาไป บรรเทาไปแล้วก็เลิกไปในตี้สุด อู้แต๊ๆ นี่มันบ่เป๋นเปื้อนตี้ดีของเฮาสักอย่างเลย ความโขดนี่นะ ท ถามว่าความโขดนี่เป๋นธรรมชาติแม่นก่อ ก็ถูกอยู่อะ มันเป๋นธรรมชาติตี้เกิดกับคนทุกคน มันจึงอดบ่ได้ตี้จะโขด แต่ว่าโขดนี่มันจะต้องมีหลักก๋าน มันจะต้องมีเหตุผลว่าโขดไปทำไม บางทีก็โขดบ่มีหลัก บ่มีฐาน บ่มีเหตุ บ่มีผลเนี่ย อยู่ๆ ก็โขด นี่ เพราะฉะนั้นนี่โขดมันก็ต้องบอกว่า เดี๋ยวนี้ก่ำลังจะโขดเน่อ บอกเขาเหีย เรื่องอะหยัง อาจจะไปฮู้นักกว่านี้ มันจะโขดนักกว่านี้นะ ถ้าอย่างอี้นี่ก็เขาก็จะจับจุดได้ว่าเขาทำผิดอะหยัง อยู่ๆ ก็ไปโขดบ่มีปี้มีคุย อันนี้มันก็เกินไปละไอ้นะ เออ เตื้อตั๋วเก่านี่เจ็บต๊องแต๊ๆ โขดเป๋นฟืนเป๋นไฟ เดือดร้อนคนอื่นตวย ว่าเป๋นว่าตั๋วเก่าเจ็บต๊องเนี่ย ก็จัดก๋านตั๋วเก่าเองนะ เจ็บต๊อง เจ็บต๊องก็ไปจัดก๋านตั๋วเก่าเอง ไปเกี่ยวกับคนอื่นเนาะ เออ มันบ่ได้เกี่ยวกับคนอื่น มันเกี่ยวกับตั๋วเฮา เฮา ตั๋วเฮาอย่างเงี้ย อันนี้ใหญ่ บางทีคนอื่นมาหิวตวยเฮา มันไปหิวได้ เฮาก็ไปซอกกิ๋นข้าวอย่างเงี้ย ก็ เฮาก็หายไปแล้วลูกเนาะ เออ เนี่ย อันนี้นี่ โบราณเปิ้นว่าความโขดนี่ เอย ทำความดีใผสักเตื้อเลย มีก็ทำความบ่ดีคนตี้เป๋นเนาะ ความโลภก็เหมือนกั๋น โอ้ ความโลภนี่มาเป๋นขบวนเลยเนาะ มันเป๋นปี้เป๋นน้องกับความโกรธหรอก หื้อเป๋นปี้เก๊าเนาะ เฮาฮ้องว่าโลภโกรธหลงเนี่ย เป๋นปี้เก๊ากั๋นนะ แต่ความจริงแล้ว อันใดตั๋วใดตี้มันใหญ่ตี้สุด เปิ้นว่าความหลงนะใหญ่ตี้สุดอะ ถ้ามันหลงแล้วนะ ก็ถ้ามันปิ๊ก มันปิ๊กบ่ได้ เฮาหลงตางนี่ เฮายังปิ๊กได้นะ โอ้ หลงอย่างนั้นก็จ้างนะ มันตึงหาตางปิ๊กอยู่ได้อะ เออ แต่ว่าถ้าหลงใจ๋ หลงสติ หลง เปิ้นฮ้องว่าเป๋นมิจฉาทิฏฐิแล้วอี้นะ โอ้ อันนี้หลงยากตี้จะปิ๊ก แต่ว่ามันก็บ่ยาก เพราะว่ามีคนเก่งท่านนึ่งในโลกนี้อะ เปิ้นได้สอนแนวทางไว้แล้วอะ เอาลองตายมาเลยว่าคนเก่งท่านนั้นน่ะคือใผอ้อ ยังมีก๋านตายอยู่นะ คือใผอ้อ อาจ๋ารย์นั้นพระครูคือใผอ้อ คนเก่งคนนั้น อาจ๋ารย์พระครูสมุขครับ คนเก่งท่านนั้นคือใผ เอาไปเอามาตายหมู่เดียวกั๋นเนี่ย เออ เฉลยแล้วเน่อ ถ้าบ่ตอบเฉลยละ ก็คือพุทธเจ้าของเฮาเนาะ เจ้าของเฮา คือต้านได้เตสนาเอาไว้ว่า สิ่งตี้จะมาแก้มิจฉาทิฏฐิคือความหลง หลงว่าดี ว่ามันควร มันเป๋นสิ่งตี้ดีนะ ก็คือสัมมาทิฏฐิเนาะ อันใดก็ต๋ามตี้มันตรงกั๋นข้ามกั๋นเนี่ย พุทธเจ้าตรัสไว้ว่า คือธรรมตรงกั๋นข้าม อันนี้กึ๊ดผิดก็มันถูกเหีย ทำผิดก็ทำมันถูกเหีย พูดผิดก็พูดหื้อมันถูกเหีย เออ เห็นผิดก็เห็นหื้อมันถูกเหีย ยะ ก็คือมันเป๋นคู่ คู่ คู่กั๋นไป เป๋นได้เฮาบ่ทำ เพราะเฮาบ่ขวนขวายหามัน หรือว่าอย่างใด ถ้าเฮาจะอ้างว่า อ้างเหตุผลว่าเฮาเมาเสาะว่าหากิ๋น อันนี้นี่ มันก็บ่ใจ้เหตุผลตี้ฟังขึ้นนะ จะว่าไปนี่นะ เพราะว่าเฮาก็ตึงกิ๋น ตึงอยู่ ตึงวัน เฮาก็ยังมีชีวิตอยู่ตึงวัน มันก็แก้ไขกั๋นไป เนี่ย เปิ้นฮ้องว่า เมื่อเฮาฮู้ผิดฮู้ถูกแล้ว เฮาก็แก้ เมื่อเฮาแก้ไขได้นะ อันนั้นคือชัยชนะ ชนะตั๋วเก่าก่อนเนาะ ชนะตั๋วเก่าก่อน วันนี้ก็อู้มาค้างแหม 15 นาทีบ่ดาย เออ อาจ๋ารย์ ขอความกรุณาอาจ๋ารย์นะ ผ่อนคลายเครียดหื้อสักหน่อยลอ เปิดเพลงสักเพลงก็ได้ก้า แล้วก็จะมาลากั๋นนะครับ ก็อาจ๋ารย์จะเลือกเปิดเพลงหยังก็ได้ เพลงธรรมะก็ได้ เพลงดวงใจก็ได้ เพลงหยังก็ได้ ตี้มันม่วนๆ นะ เนาะ นิมนต์เปิดเพลง เพลงก็ได้ สองเพลงก็ได้ ครับ แป๊บเดียวครับ นะครับ ครับ อันนี้เนาะ ครับ แล้วก็จะมาลากั๋นนะครับ รีแลกซ์ รีแลกซ์หน่อย ผ่อนคลาย ผ่อนคลาย อู้กั๋นมานี่เกือบ 2 ชั่วโมงเต็มๆ แล้วเนาะ ขอบคุณเน่อ ขอบคุณ ขอบคุณไปยังอาจ๋ารย์พิชญ์ วัดปางโม่ ตำบลปิงโก้ง อำเภอเจียงดาวเน่อ ตี้โทรมาหลาย หลาย หลาย หลายรอบแล้วเนาะ ถ้าอาจ๋ารย์บ่รีแลกซ์ ผมก็จะรีแลกซ์คนเดียว แต่ผมฮ้องบ่ได้นะ จักใค่ฮ้อง มันฮ้องบ่ได้ เสียงจักดีนะนี่เนี่ย เสียงจักดีอะ เอาละ สวัสดีครับ ขยับเข้ามา นี่ได้เวลา สนใจฟังวาไรตี้ รายการของเราวัยกลางวัยเฒ่าวัยรุ่นก็มี ฟังได้ทุกวัยครับพี่ ฟังได้ฟังดี ฟังฟรีครับคุณ สวัสดีครับ รายการสุขใจ๋วาไรตี้ ช่วงอู้ม่วนชวนฟังกำเมืองครับผม ขอฟังเพลงหน่อยครับ เอ๊ะ สุมาเต๊อะครับ อ้ายเมาเหล้าก่อครับนี่ ใจ้เมาครับ แต่อู้ดีๆ อ่างครับ อ๋อ ครับผม อันขอฟังเพลงหยังก่อครับผม ขอฟังเพลงเหมินมาแล้ว อดีตตี้ผ่านมาครับ โอ้โห อันเพลงอะหยังครับ ใผฮ้องครับนี่ เพลงของสุรพล อีโปปี้ แห่งความหลังครับ อ๋อ เพลงของ โอ้ สุมาเต๊อะครับ เพลงของสุรพล 16 ปี๋แห่งความหลังเนาะครับผม โอ้ ได้ครับ กำเดียวผมจัดหื้อเนาะครับผม ขอบพระคุณ อัน ฟังเพลงกั๋นเลยดีกว่าเนาะครับ คุณผู้ฟังครับ รายการของผมชื่นชมกันไหม ถ้าหากถูกใจ ขอฟังเพลงได้ครับพี่ ลูกทุ่งสตริงทั้งชายและหญิง เพลงดังค้างปี และเพลงกำเมืองก็มี ฟังรายการนี้มีทุกรูปแบบ สวัสดีครับ คุณดีคม โอ้โห ดีเจก้าครับผม ขอฟังเพลงหยังก่อครับ ขอฟังเพลงก๊กก๊กบัฟฟาโลครับ โอ้ โถ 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 ฟังเพลงสากลเลยก่อครับลุง ว่าเลย ว่าเลย บ่ใจ้ยายครับ เพลงลูกทุ่งกำเมืองของวิทูร ใจพรหมนะก่อครับ อี้ อันมันเพลงอะหยังครับ ก๊กก๊กบัฟฟาโลเนี่ยครับ ก๊กก๊กก็ลาบ บัฟฟาโลก็ควาย ก๊กก๊กบัฟฟาโลก็เพลงลาบควาย แล้วก็ดีเจอู้แต๊ แล้วมันฮ้องอย่างใดอะครับลุง ยามละเมื่อควายเฮาต๋าย ลูกหัวใจ๋ฝนเม็ดคมคม อยากเกยได้ยินก่อครับดีเจ โอ้โห เพลงนี้กะ อันเดียวจัดหื้อเลยครับลุง ขอบคุณครับ เป็นช่วงสุดท้ายมากมายของมา มีทั้งลุงตา พี่ศรีและน้องเจนนี่ จะไม่ขัดใจ วัยกลางวัยใส วัยแก่ก็ดี สุขใจกันได้ทุกที่ ฟังรายการนี้ หวานมันปวดแสบ สวัสดีครับ คุณดีเจ ขอฟังเพลงหน่อยครับ โว้ โอ้ โถ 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 สวัสดีครับผม เสียงเหมือนอ้ายติ๊กชิโร่เลยนะครับ ขอบคุณครับ โว้ โอ้ นะครับผม ใค่ฟังเพลงอะหยังครับผม ขอฟังเพลงฮักแต๊ในคืนวอกนะครับ เอ้า มาฮักอะหยัง มาวอกนักอะหยัง เมื่อค่ำเมื่อคืนกั๋นครับ ก็เพลงรักแท้ในคืนหลอกลวงของวิทย์ไฮเปอร์เนี่ยสิครับ และขอแหมเพลงได้ก่อครับ โว้ เพลงอะหยังแหมเพลงครับ เพลงเหม็นขี้แหครับ โว้ โอ้ เพลงเหม็นขี้แหอีกแล้ว มันเพลงอะหยังอะครับนี่ ก็เพลงอ้อมกอดที่เธอเกลียด โว้ โอ้โห ได้เลยครับ ก็เดี๋ยวจัด อันนี้ของผมครับ โว้ อ๋อ เพลงดี ลูกกะ ก็ มันก็รีแลกซ์ รีแลกซ์จะนักอะแท้ ผ่อนคลายจะนัก ก็ตลกดี ฟังเพลงนี้ต้องมีศิลปะเนาะ ในก๋านฟังอะเนาะ ถ้าฟังบ่มีศิลปะแล้วมันก็จะเป๋นสิ่งรบกวนเนาะ ฟังเพลินไปเตย เพลิดเพลินเจริญ จะไปกึ๊ดอย่างนักกั๋นเนาะ โดยเฉพาะในช่วงโควิดนี่เนาะ ไปเอาหยังกับชีวิตนัก แต่ว่าจะต้องเคร่งครัดกับชีวิตเน่อ บ่ใจ้เคร่งเครียดนะ ต้องเคร่งครัดกับวินัยต่างๆ ตี้ทำหื้อเฮารอดป๊นจากสิ่งเหล่านี้ เฮาจะต่อสู้ เฮาร่วมกั๋นต่อสู้กับมัน แล้วในที่สุดมันก็จะก๊านจะย้านเฮาไป เปิ้นว่า เปิ้นวิจัยไว้ว่าถ้าสมมุติว่ามันบ่ไปจากโลกนี้เลย มันจะอยู่กับเฮา ก็หื้อมันอยู่ดีๆ อยู่ได้แบบบ่ต้องมาทำร้ายเฮา บ่ต้องมาทำลายชีวิตเฮาอย่างเงี้ย อยู่ได้นะ แต่ก็อย่างใดแล้วก็ เฮาก็ไปฟังไปอย่างเงี้ยเนาะ จะไปลืมหายใจ๋ก็แล้วกั๋นเต๊อะ ถ้าลืมหายใจ๋เมื่อใดก็โห ยาหม้อใด ยาตำราใด มันก็ตึงจ้วยบ่ได้สักอย่างวิเศษวิโสอย่างใดก็จ้างเต๊อะ วันนี้ได้นำเสนอแตนท่านพระครูประภัสชัยคุณและคณะเนาะ ในรายการธรรมะเพื่อสืบสานและก็แรงบันดาลใจ ตั้งแต่เวลาประมาณบ่ายโมงมาจนถึงเกือบจะบ่าย 3 โมงแล้ว ก็ขอกราบขอบพระคุณท่านพระครูสมุห์ วิศวัตร วรกิจโจ ท่านผู้อำนวยการสถานีวิทยุเพื่อพระพุทธศาสนา และวัฒนธรรมวัดป่าหิน เจียงใหม่ ที่เคารพ ที่ได้กรุณาทุกๆ อย่าง อำนวยความสะดวกในการนำเสนอสิ่งสาระ สิ่งละอันพันละน้อย หื้อป้อแม่ปี้น้องตังหลายได้ฟังกั๋นในยามบ่ายในวันนี้ ก็ขอกราบขอบพระคุณเป๋นอย่างสูงนะครับ แล้วก็ขอนำรายการนี้จากลาท่านผู้ฟังไปเพียงเท่านี้ก่อน จนกว่าเฮาจะได้มีโอกาสปะกั๋นใหม่นะ ขอความสุข ความสวัสดีจงมีแด่ทุกท่าน เจริญพร เมียครับ สวัสดีครับ พอเลิกงานปั๊บก็กลับบ้านทันที ไม่แวะไปที่ไหนสักที่ ผมเป็นคนดีรักเมียคนเดียว เย็นนี้จะกินอะไร กินเป็ดกินไก่หรือว่ากินก๋วยเตี๋ยว หรือจะเอาขนมจีนน้ำเงี้ยว รอพี่แป๊บเดียวรับรองอร่อยล้ำ ไม่เอา จะเอาไก่ย่าง รีบๆ ไปสั่งไก่ย่างส้มตำ ครับผม เสร็จแล้วต้องไปล้างห้องน้ำ มันจะมืดค่ำ มันต้องเรียบร้อย ครับผม แม่พี่นี่ช่างน่ารัก เอาผ้าไปซัก น้องจะนอนคอย ครับผม แล้วมานวดค่ะน้องค่อยๆ พอน้องหลับพลอยพี่อย่าเพิ่งไปนอน ครับผม นวดเสร็จ